กจ๊าง มงคล โสภาเลิศ มหาผล ยิ่งแล้ว ลาภะจงมาดลต้านตังหลายเอ่ย สุขเกษมผ่องแผ้ว ยิ่งด้วยลาภะ อัญเจิญหริภุญไจย มหาธาตุเจ้า เจ็ดี พระนางจามเตวี โลกไว้ ประโรด คุ้มภัยละปูนเอ่ย มาวิบาลเกล้า ขออยู่ด้วยสวัสดี ขอยกมือวันตากราบนบ ไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จพุทธะ พระตุ๋นศักดิ์สวรรค์ พระธรรมบาล กำสอนตันเจ้า สังฆะพระสงฆ์ ตุ๋นสืบเก๊าเหง้า ศาสนาเฮาพุทธะ ปิตามารดา อาจาริยะ ผู้เป๋นครูแก้วสอนดี ตั๋วข้ามอนไทยขอเอาวจี เป๋นกลอนวาทีโบราณข่าวสร้อย ตางดงบุปผา มาลาดอกน้อย ถวายวันตาตันไทยแลเฮย เกล้ากระผมขอกราบถวายความเคารพ นอบนบปู๋จาธรรม แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอโอกาสไหว้สา บารมีธรรม ถวายความเคารพ พระมหาเถรานุเถระครูบาอาจ๋ารย์สังฆะทุกรูปทุกต๋น ผู้เป๋นปราชญ์ราชบัณฑิต โดยความนอบน้อมอย่างสูงยิ่ง ขอเจริญพร เจริญสุข เจริญบุญ สาธยายมนตรา เทศนารับอรุณเช้าวันนี้ ยินดีต้อนฮับญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน เข้าสู่ในช่วงของรายก๋าน วาทะธรรมกำยอง ซึ่งดำเนินรายก๋านโดยเกล้ากระผม ลูกพระอาตมภาพ พระสมุห์กฤษ นิธิทัศน์ กิตติโสภณเมธี หรือฮ้องว่าตุ๊เค หรือว่าท่านเค วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน และพระประพันธ์ จันตธีโร ตุ๊แดง ม่วงน้อย ป่าซางละปูน เจ้นเดียวกั๋น ได้นำเอารายก๋านในยามเจ๊า ตั้งแต่เวลา 8 โมง หลังเคารพธงชาติ ถ้าเลิงประเทศ มีชัยทวี มีชัยชโยเสร็จปุ๊บ รายก๋านตุ๊เจ้ายองป่าซางละปูนขึ้นมาทันทีทันใด ณ บัดนาวนี้ จ๋นเถิงเวลา 10 โมง ในวันเสาร์ ทุกๆ วันเสาร์เวลาเดิม ก็มาพบปะ มาอู้จ๋า มานำเสนอ ในเนื้อหาสาระ อันเป๋นบุญ อันเป๋นความดี อันเป๋นสะพานตี้จะนำปาเฮาต้านตังหลายจาวพุทธ เตียวก้าวข้ามไป ปี้น้องศรัทธาญาติโยม รายก๋านวาทะธรรมกำยองในวันนี้ อำนวยก๋านในก๋านถ่ายทอด ผ่านสถานีวิทยุคลื่น 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตานุเคราะห์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี ตลอดจ๋นเถิงเฟซบุ๊กไลฟ์สตรีมมิ่ง ยูทูบ และแอปพลิเคชันถ่ายทอดสดต่างๆ รวมไปเถิงเสียงต๋ามสายหอกระจายข่าวในวัดและหมู่บ้าน ปี้น้องศรัทธาญาติโยมตี้ฟังผ่านโทรศัพท์มือถือก็จะดูต่างหน่อย เพราะจะสะดวกในการรับชมทั้งภาพและเสียงนี่ จะได้ฮับตึงภาพ จะได้หันตึงโต ตั๋วจริงเสียงจริงไม่ติงนัง จริงใจ จริงจัง จริงแท้ แต่ฉันไม่จริงโจ้ นี่ ถ้าจริงโจ้นี่มันเอาลูกใส่กระเป๋าหน้าต๊องกระโดดไปหั้นไปนี่ ไปหั้นไปนี่อะ อย่างผีตองเหลืองนะกะ ดังนั้นแล้วญาติโยมศรัทธา เจิญต้านตังหลายมาฟัง เจิญต้านตังหลายมาผ่อ ในเจ๊าวันนี้ อาตมาภาพตึงสองตุ๋นจะเอาสิ่งดีๆ หรือหยังต่างๆ มานำเสนอหื้อกับญาติโยมศรัทธาตังหลาย ในเสาร์ตี้ผ่านมาตรงกับวันตี้ 24 เป๋นวันเข้าพรรษา จึงบ่ได้มาจัดรายก๋านนะ จึงบ่ได้มาจัดรายก๋าน บ่ได้มาอู้จ๋า บ่ได้มาพบปะกับบรรดาญาติโยม ดังนั้นแล้ววันนี้ว่างเว้นจากภารกิจ วันนี้ว่างเว้นจากภารกิจก็เลยมาอู้จ๋ากับญาติโยมผ่านวิทยุนะญาติโยมนะ ดังนั้นแล้วท่านใดตี้ก่ำลังฮับชมและรับฟังอยู่ มาอยู่เป๋นเพื่อนกั๋นนะญาติโยมนะ เข้าพรรษายุคโควิด เข้าพรรษายุคโควิด คุณอย่าให้ชีวิตตกเทรนด์ มาเป็นไมเฟรนด์กับเราสินะจ๊ะ นี่ วลีเด็ดแห่งปีประเทศไทยนะจ๊ะ ปอแล้วเดี๋ยวจะเข้าคุก อ่ะ ญาติโยมศรัทธาตังหลาย ก่อนแรก อันดับแรก ต้องขออนุโมทนากับบรรดาญาติโยมสาธุชน ท่านผู้ฟัง ท่านผู้ชมตังหลาย ตี้ได้ติดต๋ามฮับชมและก็ฮับฟัง ตะคืนตี้ผ่านมา คืนวันศุกร์ อาตมาภาพได้จัดรายก๋านถ่ายทอดสดตี้วัด โดยเป๋นรายก๋านในช่วงเทศกาลเข้าพรรษา ก็มีญาติโยม 70-80 กว่าท่านในค่ำคืนตะคืนตี้มาชมมาผ่อรายก๋านสด ขออนุโมทนาตวย อาตมาภาพก็ได้นำเอาธรรมแมงสี่หูห้าต๋าเตสน์ธรรมกำเมิงเนี่ย เอามาปะกับญาติโยมศรัทธาทุกคืนวันศุกร์ 1 ทุ่มครึ่งถึง 2 ทุ่มครึ่งโดยประมาณ จ๋นเต้าฮอดออกพรรษาเดือนจียี่ปิงปู้นเน่อ สิ้นปี๋ปู้นนะ ก็มีญาติโยมตอบฮับมาหลายท่านหลายคน ตกใจ๋เหมือนกั๋น ตะคืนนี้มีผ่อผ่านไลฟ์สด 70-80 กว่าท่าน ขออนุโมทนาตวย แล้วก็มีญาติโยมได้ร่วมทำบุญอนุโมทนาปัจจัยยอดกัณฑ์เตสน์ในส่วนนึ่ง อันนี้ก็ขออนุโมทนา เพราะในช่วงนี้เราเว้นระยะห่างกั๋นสักนิด จิตจะแจ่มใส ห่างไกลโควิด นี่ญาติโยม ทำบุญออนไลน์ได้บุญเหมือนกั๋น อยู่ที่ My Heart หรือว่าหัวใจ๋ อยู่ตี้หัวใจ๋ของพวกเราญาติโยมศรัทธา ดังนั้นแล้ว ท่านใดตี้บ่สะดวกไปวัด บ่สะดวกไปฟังเตสน์ตี้วัด ก็มาฟังกั๋นในเฟซบุ๊ก ทั้งคืนวันศุกร์และเช้าวันเสาร์ ทั้งคืนวันศุกร์และก็เจ๊าวันเสาร์ ดังนั้นแล้วญาติโยมสาธุชนตังหลาย จะฮ้องได้ว่าในยุคนี้ ช่วงนี้ และก็เวลานี้ แม้ว่าสถานการณ์จะตึงเครียดนะ ยอดผู้ป่วยสะสม จะฟันธงเพิ่มกำ 3,000 4,000 5,000 6,000 เป๋น 15,000 16,000 17,000 จะ 20,000 ละ บ่าเดี่ยวนี้นะ จะ 20,000 แล้ว อีกไม่กี่พัน ไม่กี่ร้อยคน สถานการณ์จะตึงเครียดในระบบเศรษฐกิจ ตกงาน หน้าตี้ก๋านงานบ่ได้ไป เหียใดก็ต๋าม อาตมาภาพตังหลาย ก็ขอเป๋นนึ่งในก๋ำลังใจ๋ ส่งไปยังญาติโยมผ่านช่องทางออนไลน์นะญาติโยมเน่อ ผ่านช่องทางออนไลน์ ดังนั้นแล้วปี้น้องศรัทธาจะหันได้ว่าในเจ๊าวันนี้ อาตมาภาพก็นั่งผ่อข่าว หลังจากตี 4 กึ่ง ลุกสวดมนต์ทำวัตรกับเณรเรียบร้อย เณรกวาดวัดไปบิณฑบาต ตี 5 กึ่ง 6 โมงเรียบร้อยก็มานั่งผ่อข่าว นั่งผ่อ เป๋นสุข ร้อยมา จากเดิมก่อนเปิ้นต่อแถวเล็งลู่กั๋นไปเป๋นหมู่เป๋นจุม โธ่ อันนี้เจ้าหน้าตี้เปิ้นว่า สต๊อป สต๊อป อย่าหาทำ มันจะติดเจื้อ เป๋นกลุ่มเสี่ยงบ่ดี ก็เทศบาลนครเชียงใหม่ก็เลยเปลี่ยนแปลงระบบ จึงมีการลงทะเบียนด้วยบัตรประชาชน เรียงแถวไปแล้วก็ตั้งเก้าอี้ตังนอก ปรากฏว่ามีจ๋ำนวนต่อวันนะญาติโยม ทุกวัน มีผู้ไปฮับข้าวกล่องเนี่ย วันละ 700 ถึง 800 คน ปุ๊ดโธ่ ญาติโยม อาจจะลุกเจียงใหม่ อาจจะลุกละปูนไป หรืออยู่ละปูน อยู่ต่างจังหวัด มาทำงานตี้เชียงใหม่ ก็ไปต่อแถวเรียงคิวไปฮับกับเปิ้น อันนี้เฮาบ่ว่ากั๋น เพราะในช่วงนี้ช่วยได้ให้ช่วย ฮับตี้ไหนได้ก็ให้ฮับนะ จ้วยได้หื้อจ้วย แต่ตกอกตกใจ๋อย่างตี้บอกไป เพราะหยัง เพราะได้ยินจ๋ำนวนของผู้ตี้ไปต่อคิวอะ วันละนะ นักข่าวบอกว่าวันละประมาณ 700 ถึง 800 คน ปุ๊ดโธ่ เฮาสะดุ้ง ถามว่าสะดุ้งเพราะหยัง เพราะเป๋นวิกฤตการณ์ ปรากฏการณ์ครั้งนึ่งของประเทศไทย ของภาคเหนือเฮาตวยก็ว่าได้ ตี้มีคนเป๋นจ๋ำนวนร้อยเกือบปันน่ะ ไปต่อแถวขอใจ๊กำว่าขอข้าวกิ๋นน่ะ ถามว่าทำไมถึงต้องใช้คำนี้ เพราะยุคบ่าเดี่ยวเนี้ย มันจ๋ำเป๋นจะต้องใจ๊ละ แต่เฮาบ่ว่ากั๋น เพราะเข้าใจ๋อยู่ว่าโรคไม่สามารถหลีกเลี่ยงได้ โดยสถานการณ์ใดๆ ก็ต๋าม แม้กระทั่งว่าข้าราชการด่านหน้า หมอ คุณหมอ แพทย์ พยาบาล เปิ้นก็ล้มหายต๋ายไป เปิ้นก็ป่วย เปิ้นก็ทรุดลง ทรุดลง เฮาก็อินดูเปิ้น มันไม่เลือกหน้าที่ มันไม่เลือกอาชีพ ไม่เลือกสีด้วย ญาติโยม ล่าสุด ลามเข้ามาในวัดแล้วอะ เป๋นตี้สลดใจ๋ตี้สุดเลย แต่ไม่ได้เกิดขึ้นแต่ตัวพระเณรเองนะ เกิดขึ้นจากโยมบุคคลภายนอก มาทำบุญแล้วเอาโรคมาติดกับพระเณรในวัด เกิดขึ้นตี้อำเภอลี้ ลำพูน คลัสเตอร์ในวัดเนี่ย กักโตตึงหมด พระสี่รูปตี้ติดโควิดนะ พระสี่รูป เณร 14 รูป คนขับรถหนึ่ง ญาติโยมกึ๊ดผ่อ เข้ามาในวัดเรียบร้อยแล้ว จะไปว่าผ้าเหลืองศักดิ์สิทธิ์นะ จะไปว่ามันจะโก๋ผ้าเหลืองนะ ปุ๊ดโธ่ มันแฮงเหลือเมยเหลือไข้ก่อนะ แฮงตี้สุดเลยอะ มันบ่ใจ้โก๋บุญโก๋บาปนะ มันโก๋บาปเลยอะ โควิด โควิดนี่นะ ตุ๊เจ้าพระเณรก็โดนมันกิ๋นเรียบร้อยแล้ว แต่ตอนนี้อยู่ในช่วงกักตั๋วละ ปลอดภัยแล้ว แต่กักตั๋วเพื่อดูอาการ แน่นอนแล้ว 14 รูปเป๋นเณรเนี่ย ติดเชื้อโควิด ผลตรวจเลือดคือบวก แหมสี่รูปคือพระตุ๊เจ้าในวัดนั่นแหละ ทำไมถึงติด เพราะกิจวัตรร่วมกันทำวัตรสวดมนต์ ฉันเช้าด้วยกัน ฉันเพลด้วยกัน ไปกิจนิมนต์ด้วยกัน ย่อมติดเป็นธรรมดา ล่าสุดญาติโยม อันนี้ข่าวบอกว่าจังหวัดเจียงใหม่เหมือนกั๋น เณรกับตุ๊เจ้า เอ้ย จังหวัดเจียงใหม่ จังหวัดละปูนเหมือนกั๋น เณรกับตุ๊เจ้า เณรเนี่ยไปฮ้องตุ๊เจ้ากิ๋นข้าว นิมนต์ฉันข้าวครับ พระอาจ๋ารย์ กำประตู๋ลูกบิด เอ๊ะ เปิดประตู๋ไป โอเค พระอาจ๋ารย์ฮับศัพท์ เออ เออ เดี๋ยวจะออกไปเน่อ เณรก็ปิ๊กไป เตรียมตั๋วรอพระอาจ๋ารย์ ตุ๊เจ้าต๋นนั้นก่ำลังจะออกมา ห่มดองครองผ้าเรียบร้อย มือสัมผัสกับลูกบิดอันนั้นน่ะ ตี้เณรกำอะ แล้วก็แต่ว่าก่อนกิ๋นข้าวก็ล้างไม้ล้างมือ ตกมาแหมวัน เมย ไอ จาม ปวดเนื้อปวดตัว ดมไม่มีกลิ่น ลิ้นไม่มีรส ไปตรวจเลือด ติดโควิด ญาติโยม แฮงขนาดไหน แฮงขนาดตี้ว่าขนาดกำลูกบิดอันเดียวกั๋น ไปล้างมือด้วยสบู่ก่อนกิ๋นข้าวเรียบร้อยแล้วนะ แต่มีอาก๋านน่ะ เมยอะ แล้วก็ติดโควิดอะ ดังนั้นสบู่อย่างเดียวช่วยไม่ได้นะญาติโยมนะ เกริ่นมาปอสมควรในต้นชั่วโมง ในวันนี้อย่างตี้บอกไป อาตมาภาพตึงสองรูป จะได้นำเอาสาระข้อคิด คติเตือนใจ๋ต่างๆ มาเสนอหื้อกับญาติโยม ศรัทธาท่านสาธุชนทุกคนทุกท่าน ญาติโยม อาตมาภาพจะขอนำเอากำของอาจารย์บุญเพลิน ยาวิชัย ปอครู นักซอ นักข่าว นักจ้อย นี่อยู่ มจร ละปูน เปิ้นแต่งว่า แอสตราเซเนกา เฮาฉีดมาแล้ว ป้อแก้วแม่แก้ว เฮารอดแล้วหนา คุณหมอบอกพักเปื้อจักฮักษา 30 เวลานาทีว่าอั้น คุณพยาบาลบอกกล่าวอยู่หั้น หื้อพักผ่อนอั้นเป๋นดี ปอปิ๊กบ้านแล้วบอกแคล้วดีหลี ห้ามดื่มดีกรีสุราน้ำเหล้า ห้ามออกก๋ำลัง 2 วันเน่อเจ้า ก๋านหนักก๋านเบาหื้อยั้ง ถ้ามีอาก๋านจะเมื่อยดังนั้น หื้อกิ๋นพารากั๋นไว้ ขอบคุณคุณหมอตี้คอยฮับใจ๊ประชาชนได้จิตใจ๋ดี โควิด 19 โรคร้ายหายหนี บ่สมควรมีในเมืองเฮาเจ้า ในเมืองเฮาเจ้า นี่ป้อครูอาจ๋ารย์บุญเพลินแต่งไว้ เนี่ยญาติโยม หลายท่านหลายคนไปฉีดวัคซีนมาเรียบร้อย นับตั้งแต่นี้ อาตมาภาพสองรูปจะมอบและเสนอวัคซีนทางจิตใจ โดยไม่ต้องไปขอใคร และไม่ต้องไปแย่งประเทศใดเนาะ นั้นๆ เอาละ ก่อนจะมาอู้กั๋นในรายละเอียดต่างๆ ก่อนจะมามอบก๋ำลังใจ๋หื้อญาติโยม เฮาจะได้มาปะกับตุ๊ปี้แดงม่วงน้อย ได้แนะนำตั๋วแล้วก็เข้าสู่เนื้อหาสาระต่อไป ขอนิมนต์ครับ 10 นิ้ววันตา ขอกราบไหว้สา พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน เจ๊าวันนี้ก็มาพบปะตักตายศรัทธาญาติโยมกั๋นแหมเป๋นประจ๋ำตั้งแต่เวลา 8 โมงจ๋นเถิง 9 โมงทุกๆ วันเสาร์ ก็จะได้มาพบปะเจอกับตุ๊ปี้ตุ๊เจ้ายองสองรูปสองต๋นตวยกั๋น เสาร์ตี้แล้วก็เข้าพรรษา ตุ๊ปี้เคเปิ้นก็ได้บอกไปแล้ว ก็เลยติดภารกิจอยู่ในวัดในวาเนาะ วันนี้เฮาก็เลยได้มาพบปะเจอ ได้มา ก็อย่างตี้ว่าเนี่ย ศรัทธาญาติโยมตังหลาย ตึงวันนี้เฮาก็ดีว่า เออ มันถ้าจะนี่ไปก้า ดีไปแล้ว เออ เอาไปเอามาหนักเหลือเก่า สิ่งตี้บ่เกยเกิดขึ้น สิ่งตี้บ่เกยหัน เฮาก็มาฮู้มาหัน เฮ้ เอาเอ้ย ต๋อนนี้แหละ ก็มีอย่างตี้ไหน เตียวไปอยู่ดีๆ ก็ไปปาง ไปตากเหงื่อตากหงายอยู่ไอ้ก๋างถนนนั่น เอี้ย ล้มหายต๋ายจากกั๋นไป เนี่ย ศรัทธาญาติโยมตังหลาย ตึงวันนี้เถิงบอกว่าจะไปใจ๊จีวิตโดยแบบสุรุ่ยสุร่าย ใจ๊จีวิตโดยแบบสบายเหมือนเก่าเหมือนก่อนบ่ได้แล้วเน่อ บ่าเดี่ยวนี้ต้องระมัดระวัง อย่าประมาท บ่าประมาทในก๋านใจ๊จีวิต ศรัทธาญาติโยมบางคนก็ก่ำลังฟังตางเฟซบุ๊ก วิทยุ หรือเอาวิทยุไปต๋ามก๋านต๋ามงาน ต๋อนนี้ก็หน้าลำไยกั๋นอยู่ ก็ไปต๋ามสวนลำไย ยิ่งไปชุมนุมกั๋นยั้นก็ระวังเนื้อระวังตั๋ว เพิ่งเป๋นข่าวบ่กี่วันนี่เนาะ เกี่ยวกับว่ากิ๋นน้ำกระติกเดียวกั๋นนี่ กิ๋นน้ำไปสวนลำไย ไปเก็บลำไยตวยกั๋น ไปกิ๋นน้ำกระติกเดียวกั๋นก็ติดกั๋นนี่ เถิงบอกบ่าเดี่ยวเนี่ยมันของมันบ่หันโต ศรัทธาญาติโยม ของมันบ่หันโต แต่เฮาต้องระมัดระวัง ยิ่งระมัดระวังขึ้น คันหันโตแต๊มันเป๋นหยังนะ เฮายังเตียวหนีได้ แต่บ่าเดี่ยวนี้มัน เฮาบ่หันโต บ่ฮู้บ่หัน มันไว้ใจ๋ใผบ่ได้สักคน แม้แต่ป้อแม่ปี้น้องญาติโกโหติกา บ่ว่าใผก็ต๋าม หันก็อยู่ลัดๆ นี่แหละ อย่างตุ๊ปี้สองต๋นนี่ยังบ่ฮู้ ยังไว้ใจ๋กั๋นบ่ได้ เพราะว่าหยัง มันบ่หันโต แต่เฮาก็ต้องระมัดระวัง อย่างตี้ว่าเนี่ย จะไปลืมอาวุธประจ๋ำก๋าย เวลาจะออกบ้าน ออกไปไหนมาไหน จะอู้กับใผ ตี้เป๋นข่าวตึงวันนี่ ศรัทธาญาติโยมตังหลาย ตี้เป๋นข่าวกั๋นนี่ก็เพราะว่าหยัง ไว้ใจ๋ เออ บางคน เฮาก็บ่ฮู้ เปิ้นก็บ่ได้ตั้งใจ๋เนาะ เฮาก็โต้ษเปิ้นบ่ได้ ปี้น้องครอบครัวเดียวกั๋น บางทีลูกเอามาติดป้อติดแม่ แล้วก็ลามกั๋นอยู่ในบ้านในจองหั้น แล้วบ่าเดี่ยวนี้ต๋ายคาบ้านนี่ โป้โทธัมโมสังโฆเต๊อะ เหมือนกับอันประเทศเปิ้นบ้านเฮาเนี่ย แต่ประเทศเฮายังดีเหลือหน่อย ของเปิ้นยังหนักเหลือ แต่มันแน่เน่อ คันเฮาบ่ระมัดระวัง เพราะฉะนั้นแล้วเนี่ย จะไปลาสา หื้อเฮาหมั่นระมัดระวัง กิ๋นอะหยังทำหยังต้องหมั่นล้างมือ ล้างมือ เจลนี่ติดโตตลอดเน่อ เพราะอย่างน้อยเฮาไปรอตังหน้าก็บ่ได้ บ่ฮู้ใผเป๋นใผ ไปกดหั้นกดเข้ากดออก กดเข้ากดออก บางทีเปิ้นพัฒนาหน่อย เปิ้นใจ๊ตี๋นยำ สุมาสัก สุมาอภัยกั๋น เปิ้นใจ๊ตี๋นยำ อย่างแควนหน่อย บางคนนี่เอามือกดกั๋น บ่ฮู้เป๋นมือใผเป๋นมือใผ ต๋ามห้างต๋ามร้านต๋ามโดง เพราะฉะนั้นเฮาพกติดตั๋วเฮาก็ดีกว่า ปลอดภัยกว่าเฮาใจ๊ของเฮาคนเดียว เนี่ย เพราะฉะนั้นแล้วก่อนเฮาโก๋ล้ำ มันก็อย่างว่าน่ะ ศรัทธาญาติโยมตังหลาย เฮาโก๋พ่องบ่โก๋พ่อง แต่เฮาระมัดระวัง ก่อนเฮาโก๋ล้ำบ่ออกจากบ้านเลย อันนี้บ่ใจ้โควิดนะ นี่ตึงตังวิด เข้าวิด กู้สิ่งกู้อย่าง มันวิดไปหมด เพราะฉะนั้นแล้วเฮาก็หลีกเลี่ยงเอา อันไหนเลี่ยงได้เฮาก็เลี่ยง อันไหนตี้มันจ๋ำเป๋นตี้เฮาปากต๊องเฮามันต้องกิ๋นต้องใจ๊นี่ ศรัทธาญาติโยม เฮาจะมาอยู่เฉยๆ อยู่บ่ได้ มันก็บ่ได้ มันใจ้ตันเหมือนขาดู ก็ต้องตันเหมือนขา เฮาจะบ่ว่าอิ่มทิพย์ อย่างตุ๊เจ้าอิ่มทิพย์อี้เอิมว่าตึงออกไปบิณฑบาต จะนั่งภาวนาอยู่ในวัดนี่ นึกอยากหยังก็อิ่มทิพย์นึกเอานี่ แต่มันเป๋นไปบ่ได้ ยุคสมัยบ่าเดี่ยวมันเป๋นไปบ่ได้ตี้เฮาจะต้องมานั่งๆ นอนๆ อยู่ กักตั๋วก็กักตั๋วจริง แต่เฮาระมัดระวัง แต่เฮาก็ต้องกิ๋นต้องใจ๊เนาะ มันก็พยายาม เปิ้นว่าบ่าเดี่ยวนี้จะออกจากบ้านเหมือนเฮาจะไปสนามรบ ไปสนามรบอย่าได้ ก่อยๆ เตียว ก่อยๆ ผ่อ ก่อยๆ ผ่อซ้ายผ่อขวา เฮาบ่ฮู้ว่าจะไปย่ำกับระเบิดเมื่อใด ก็ไปย่ำกับระเบิดตูมขึ้นมาติดเอาเข้าบ้านนี่เรียบร้อยเลย เพราะฉะนั้นแล้วเนี่ย ต้องระวังเน่อระวังตั๋ว วันนี้เฮาจะเอาปกิณกะทั่วๆ ไปเกี่ยวกับเรื่องของก๋านตี้ว่าเฮาจะอยู่จะกิ๋นอย่าใด หื้อมัน และจะจ้วยกั๋นอย่างใด ตี้ว่าจะหื้ออยู่รอด หรือว่าจะได้โฮมมือโฮมใจ๋กั๋นสู้โรคภัยฮ้ายในช่วงนี้ หื้อมันผ่านวิกฤตนี้ไปหื้อได้ เฮาจะเยียะอย่างใด จะทำอย่างใด และโดยเฉพาะสภาพจิตใจ๋ของเฮานี่ ศรัทธาญาติโยม เพราะว่าอากาศ ไอ้สิ่งแวดล้อมมันทำหื้อเฮาเครียด หื้อเฮาปวดหัว หื้อเฮาเป๋นตุ๊กข์ แต่เฮาจะมาเยียะอย่างใด ทำอย่างใดหื้อจิตใจ๋เฮาเนี่ย มันได้ผ่อนคลาย แล้วก็บ่ตุ๊กข์บ่นี่เกินไปเนาะ แล้ววันนี้เฮาจะมาอู้มาเอ่ยกั๋น แล้วก็ช่วงท้ายรายก๋านเฮาก็จะมาเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมเนี่ย ลองมาเสนอแนะ หรือว่ามีความคิดหันหยังอย่างใด ก็มาอู้มาเอ่ย มาผ่อนคลาย มาแลกเปลี่ยนประสบการณ์ หรือว่าแลกเปลี่ยนทัศนคติ มุมมองของแต่ละคนว่าเป๋นอย่างใด เดี๋ยวท้ายรายก๋านเฮาก็จะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ยกั๋น แล้ววันนี้ตุ๊ปี้ตึงสองรูปสองต๋นก็จะนำเอาเหตุก๋ารณ์ ณ ปัจจุบัน ผสมผสานกั๋นไป ก็มาอู้มาเอ่ยหื้อศรัทธาญาติโยมมาเล่าสู่กั๋นฟัง ครับ ญาติโยมศรัทธาตังหลาย อย่างตี้บอกไปในสถานการณ์ตี้มันตึงเครียดบ่าเดี่ยวเนี้ยเนาะ ตี้มันตึงเครียดอยู่ เข้าใจ๋ว่าญาติโยมศรัทธาก็คงจะมีวิธีป้องกั๋นตั๋วกั๋นละ เรียกว่าเกราะกำบัง เรียกว่าเกราะกำบัง บังแล้วบังแหม บังหน้าบังหลัง บังซ้ายบังขวา จ๋นก๋ายเป๋นก๋ำแพงแก้วปราการ ฮ้องโดยรวมว่าป้อมปราการ ญาติโยมศรัทธาตังหลาย ป้อมปราการของเฮาตั้งอยู่ ศัตรูก่ำลังจะเข้ามา อันนี้ยกตั๋วอย่าง ต้านตังหลายกึ๊ดภาพตวยนะ กึ๊ดภาพต๋ามนะ ป้อมปราการของเฮาใหญ่สูงมโหฬาร ศัตรูก็คือโควิดเนี่ย มันก่ำลังลุกลามมาใก้เข้า ใก้เข้า ใก้เข้าติ๊กๆ บางคนก็โดนศัตรูเนี่ยฆ่าไป ฟันไป แตงไป จ๋นต๋ายไปเรียบร้อย บางคนก็หนักหนาสาหัสเอาก๋าน อยู่โฮงบาล อยู่บ้าน แต่ละสถานการณ์แตกต่างกั๋นไป เมื่อมันเข้ามา เข้ามาเรียบร้อยละ ตังหน้าป้อมปราการของเฮาญาติโยม ด้านหน้าป้อมปราการ เปรียบเสมือน นางพยาบาล ผู้ช่วยพยาบาล แพทย์ คุณหมอ นั่นนี่เป๋นต้น หรือเจ้าหน้าตี้ชุดกราวชุดขาว ด่านหน้าของประเทศ ฮ้องว่าด่านหน้าของประเทศญาติโยม เปิ้นมีหน้าตี้คอยขจัด คอยป้องกั๋น ปัดเป่ากวัดแกว่ง แกว่งกวัดแกว่งไกว ฉีดยา เข็มแตง เอายาหื้อกิ๋น วัคซีนหื้อใส่ เอาหั้นเอานี่ ล้างไปล้างไป บางครั้งโควิดก็ต๋าย แต่บางครั้งมันแฮงล้ำ สะต๊อนย้อนมาโดนตั๋วเก่า เจ้าหน้าตี้แพทย์พยาบาลล้ม เหนื่อย เมื่อยล้า แต่ตั๋วเฮาเนี่ย อยู่ด้านหลังหรืออยู่ด้านบนของป้อมปราการ เมื่อด่านหน้าเจ้าหน้าตี้ตังหลายเปิ้นอ่อนลง อ่อนลง เฮาก็จะถูกโควิดเนี่ย เปรียบเหมือนศัตรูเฮาเนี่ย แตง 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 แตงเข้า จ๋นป้อมปราการทรุด ทรุด ทรุด ทรุดลง ทีละเล็กทีละน้อย ทีละเล็กทีละน้อย ญาติโยม ดังนั้น อู้หื้อฟังว่า เฮาจะจ้วยกั๋น เฮาจะเยียะจาใด เฮาจะจ้วยกั๋น จะเยียะจาใดหื้อป้อมปราการเนี่ย มันสวยสดและงดงามเหมือนเดิม หรืออาจจะบ่เหมือนเดิม แต่หื้อมันหนาแน่นและแน่นหนาได้ เหมือนแต่ก่อน ดังนั้นญาติโยมจะหันได้ว่า ถ้าเราไม่มีป้อมปราการ ถ้าเฮาบ่มีเจ้าหน้าตี้พยาบาลตังหลายตี้คอยจ้วยเหลือเฮาเนี่ย เฮาก็จะถูกศัตรูหมู่ภัยมารตังหลายนั้นน่ะ เข้ามาใก้จีวิตเฮาได้ เข้าใก้ เข้าใก้ เข้าใก้ติ๊กๆ จ๋นทำหื้อจีวิตเฮาดับสลายลง ป้องกั๋นดีแหมประก๋านนึ่งคือวัคซีน ป้อมปราการตี้ดีอีกประก๋านนึ่งญาติโยม วัคซีน อาตมาภาพผ่านซิโนแวคไปละหนึ่งเข็ม ดังนั้นภูมิมีบางประก๋านละ ได้รับภูมิ สร้างภูมิ ภูมิตี้กั๋นอยู่ในตั๋วอาตมาภาพ หรือทั่วๆ ไปเนี่ย เข็มแรกเนี่ย อยู่ในร่างก๋ายละ แต่ทั้งนี้ทั้งนั้นยังไม่ปลอดภัย 100% จะต้องมีเข็มตี้สอง เข็มตี้สองอาตมาภาพจะไปในวันตี้ 14 เอ้ย 17 สิงหา ตี้โรงพยาบาลป่าซางนั้นได้ฉีดแอสตราเซเนกา เข็มตี้สอง นั้นก็ภูมิก็จะขึ้นมา แต่อาจจะไม่เต็ม อาจจะมีเข็มตี้สามต่อไป ดังนั้นต้องฟังเจ้าหน้าตี้ด่านหน้าเปิ้นบอกแหมกำนึ่ง ดังนั้นญาติโยมศรัทธาตังหลายจะหันว่าสถานก๋ารณ์ของเฮาวันนี้อาจจะตึงเครียดหน่อยเนาะ วันนี้อาจจะตึงเครียด แต่ว่ากะเดี๋ยวเฮาก็จะมาอู้โมนอู้โหน วันนี้เฮาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ เฮาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ญาติโยมท่านใดตี้ปอมีก๋ำลังทรัพย์ ก๋ำลังปัญญา ตี้จะผ่อจ้วยเหลือเพื่อนมนุษย์ตวยกั๋นเนี่ย เอาเข้าไปบริจาค ไปแจก ไปเหมาร้านพ่อง กาดพ่อง แม่ก๊าแม่ขาย ก๋างค่ำก๋างคืน เอาผักไม้ไส้เคือไปหั้น เคือไปหื้อ เอาไข่ เอานั่นเอานี่ ไปแจก นั่นก็เป๋นน้ำใจ๋ตี้เฮาจะจ้วยกั๋น ญาติโยม เฮาจะจ้วยกั๋น นั้นแล้ว น้ำใจ๋นี่เป๋นสิ่งสำคัญตี้สุดเลย ในวิกฤตการณ์นี้ ในยุคนี้และในสมัยนี้ ยุคโควิด 19 ยุคโควิด 19 ญาติโยม ดังนั้นฝากกับญาติโยม ปี้น้องศรัทธาจะไปอ่อน จะไปล้า จะไปอิด จะไปเมื่อย ป้องกั๋นตั๋วเก่าไว้ก่อน อยู่บ้านอยู่จอง จะไปสอด จะไปแอ่ว จะไปหั้นไปนี่ ไปก็ไปได้ ไปได้ แต่ต้องมีมาตรการป้องกั๋นตั๋ว เซฟตั๋วเองก่อนเนาะ ช่วงนี้นี่มันระบาดไปทั่ว มันอย่างตี้ว่านั่นนะ เฮาบ่หันตั๋วเนาะ ศรัทธาญาติโยม มันระบาดไปทั่ว บ่ฮู้ตี้ไหนไปตี้ไหน บ่าเดี่ยวกู้ตี้มีแหมหมด แล้วยิ่งบ่าเดี่ยวเนี่ย เปิ้นเอามา เอาจากไอ้ตังอื่นตังไก๋ เอาปิ๊กมาบ้าน มาฮักษา มาพักตั๋วตี้บ้านแหม ขนกั๋นเข้ามา ขนกั๋นเข้ามา ล่าต๋ามล่า บางคนก็มาก็ เปิ้นหื้อกักตั๋วต่อก็ต้องกักตั๋ว บ่ใจ้ว่าหนีออกไปแหม หนีออกไปก็สร้างความเดือดร้อน บางคนหนีแต่โดนยับแล้วเนี่ย โดนยับแล้วตี้ บ่าตี้วันนี่ มันก็เดือดร้อนกั๋นไปหมด ศรัทธาญาติโยม เพราะฉะนั้นจะไปหันแก่ตั๋ว ครับ และใผตี้ว่าติดแล้วเฮาก็บ่ดีคน บ่ควรตี้จะไปรังเกียจเปิ้น บ่ไปซ้ำเติม บ่ไปซ้ำเติม วันนี้เฮาไปซ้ำเติมเปิ้น สักวันเฮาก็โดนเหมือนกั๋น เฮาบ่าวันใดวันนึ่งอะ เฮาต้องกึ๊ดว่า เออ มันตกต๋าใผ เออ ตกต๋าเปิ้นเป๋นตี้ใค่โห่ ตกต๋าโตเป๋นตี้ใค่ไห้ เปิ้นว่านะ ครับ คือเพราะฉะนั้นเฮาต้องหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ใผมีหยังแบ่งปั๋นกั๋นไป หยิบยื่นกั๋นไป จ้วยเหลือกั๋นไป ครับ บ่มีเงินบ่มีทอง เฮามีน้ำใจ๋ตวยกั๋น มีผักไม้ไส้เคือหยัง ครับ ก็แบ่งปั๋นกั๋นไป เอื้อเฟื้อเผื่อแผ่กั๋นไป หรือว่าเปิ้นกักตั๋วอยู่ตี้บ้าน เปิ้นบ่ออกมาไปตางใดบ่ได้ เฮาก็ อย่างตี้เปิ้นทำกั๋นต๋อนเนี้ย น้ำใจ๋ของคนไทยก็คือ เอากับข้าวกับป๋าไปแขวนไว้ต๋ามบ้านต๋ามจ้อง เอาแขวนไว้หื้อเปิ้น นี่ก็เป๋นน้ำใจ๋ คือต่อจีวิตหื้อเปิ้น เฮามานึกเถิงว่า เออ ถ้าเฮาตกสภาพอย่างอั้นแล้วเนี่ย กึ๊ดผ่อก่อนเฮาบ่ได้กิ๋นข้าว กักตั๋วอยู่ในบ้าน บ่ได้กิ๋นข้าว บ่ได้กิ๋นน้ำ บ่ได้ต่างๆ นานา มันอึดอัด มันหงุดหงิดนะ คนเกยไปเกยเตียวอะ คน ครับ สัญชาตญาณของคนเนี่ย ตุ๊ปีเค สัญชาตญาณของคนมันอยู่เฉยบ่ได้ คนมันเกยนี่เนาะ ครับ ขนาดเกิดออกมาก็ดิ้นแดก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 เลยอะ เติบพอใหญ่มาปุ๊บ เกยทำงาน เกยไปหั้นไปนี่ เกยเตียว มันจะมาอยู่เฉยๆ เนี่ย มันหายาก มันบ่มี ครับ เพราะฉะนั้นน่ะ ความเกยชินมันทำหื้อหงุดหงิด และทำหื้อเครียด เพราะฉะนั้นเนี่ย เฮาต้องหื้อก๋ำลังใจ๋เปิ้น ครับ หื้อก๋ำลังใจ๋เปิ้นกัก แต่เปิ้นอุตส่าห์กักตั๋ว เปิ้นบ่ออกไปเพ่นพ่านตังนอก เปิ้นบ่เอาโรคเอาหยังไปป่อยตังนอกแหม เปิ้นกักตั๋วก่อน ถือว่าเป๋นดีตี้สุดแล้ว ครับ เปิ้นกักตั๋วนี่ถือว่าดีตี้สุด เฮาก็โจคดี เปิ้นมีคนอย่างอี้ตี้เปิ้นฮู้ตั๋วว่าเป๋นนะ กักตั๋วอยู่ในบ้าน ครับ เปิ้นบ่ออก ก่อนอั้นมาติดลูกติดหลานเฮา ติดตั๋วเฮาล่ะ แล้วจะเป๋นจะใดก็เปิ้นออกมาเพ่นพ่าน เพราะฉะนั้นเฮามีน้ำใจ๋ตวยกั๋น มีอะหยังก็หยิบยื่นแบ่งปั๋นกั๋นไป ครับ แบ่งปั๋นกั๋นไป จ้วยเหลือกั๋นไป จะหันใจ๋กั๋นก็คือต๋อนนี้ล่ะ ครับ ก่อนเฮาบ่หันใจ๋กั๋นต๋อนนี้ ต่างคนต่างเอาตั๋วรอด ต่างคนต่างอยู่ มันก็บ่มีประโยชน์หยัง มีแต่จะเลวร้ายลงไปติ๊กๆ ญาติโยม ก็เดี๋ยวญาติโยมก่อยโทรมาอู้จ๋ากั๋น หื้อก๋ำลังใจ๋กั๋น หลัง หน้าไมค์เบิดนึ่งเนาะ อันนี้เป๋นช่วงก๋างของรายก๋านอยู่เนาะ หลายท่านหลายคนบอกว่า โอ้ย บ่ได้ยิน บ่ได้ฟังหลายวันละ บ่ได้มาโทรมาหน้าไมค์ เพราะว่าเสาร์แล้วก็งด เพราะเป๋นวันเข้าพรรษา วันอาสาฬหะ ก็หลายท่านหลายคนก็ลืมไป ครับ ลืมกึ๊ดใจ๋ ลืมโทร ก็เป๋นหยังก็เดี๋ยวก่อยมาโทรมาอู้มาจ๋ากั๋นใหม่ เดี๋ยวเฮาจะโทนเบอร์แหมกำนึ่ง ครับ ต๋อนนั้นมันก็ต่างคน ครับ ต่างยุ่งเรื่องก๋านเรื่องงาน เรื่องต่างๆ นานา เฮาก็บ่ว่ากั๋นอันนี้ ครับ แต่อย่างใดเฮาก็ตึงบ่ละบ่ลืมกั๋น ถูกต้อง ญาติโยมศรัทธาตังหลายมาผ่อนคลาย เฮามาผ่อนคลายกั๋น อู้เรื่องเครียดกั๋นมาเมินละ ต้านตังหลาย อาตมาภาพมีนิทานย่อๆ เล่าหื้อฟัง เล่าหื้อฟัง แต่นิทานนี้ได้ข้อคิด ได้ข้อคิด อาตมาภาพไปอ่านหนังสือของท่าน ว.วชิรเมธี เอามาอู้กับญาติโยมฟัง ตั้งใจ๋ฟังนะญาติโยมนะ มีพระราชาอยู่พระองค์นึ่ง ปกครองบ้านเมือง ปกครองพระราชวัง อยู่ดีมีสุข ไพร่ฟ้าประชาชนกิ๋นอิ่มกิ๋นดี เอาของไปแจก เอาผักไปแจก ฮ้องประชาชนมา กิ๋นข้าวกา กิ๋นน้ำกา เล้งหั้นเล้งนี่ ศรัทธาประชาชนไพร่ฟ้า ปุ๊ดโธ่ จุ่มเย็นเป๋นใจ๋ ฮักพระราชาพระองค์นี้ขนาด วันดีคืนดีพระราชาพระองค์เนี่ย มีใจ๋ เอ๊ะ ก๋าย ก๋ายก็คือเบื่อ เบื่อก็คือก้าย อยากจะออกไปตระเวน หันหน้าหันต๋า ฉันเนี่ยฮ้องประชาชนมาเข้าวังเนี่ยเมินแล้ว บ่อยมากแล้ว แต่ฉันยังบ่เกยหันบ้านเมืองเปิ้นเตอ อยากไปสูดอากาศ อยากไปผ่อสถานการณ์ความเป๋นจริงบ้านเมืองเปิ้นอยู่กั๋นจาใด นายมานพคนนึ่งก็เป๋นราชรถ เอาราชรถเนี่ย แต่ก่อนเป๋นม้า ม้าอาชาไนยนี่ เอามาเกย ก็คือเอามาจอดรอพระราชาพระองค์เนี้ย เอามาจอดรอเรียบร้อยแล้ว พระราชาเถิงเวลาก็ไป เตียวไปฮี้ก๊อบก๊อบ ฮี้ก๊อบก๊อบไปมา เข้าไปในหมู่บ้าน ไปปะบ้านหลังนึ่ง โอ้ ครอบครัวเปิ้นอยู่ดีกิ๋นดี มีลูกเต้าเหล่าหลาน ฮ้องพระราชา ไหว้สาพระราชา มากิ๋นข้าวตวยกั๋นบ่ เพราะว่าพระราชาบ่ถือเนื้อบ่ถือโต คนก็ฮัก เออ บ่เป๋นหยัง ข้าพเจ้าจะเตียวไปเน่อ จะไปผ่อบ้านผ่อเมืองตังนอก อยู่ต๋ามสบาย สวัสดีจุ๊บจุ๊บ นี่ ก็ไปแหม ไปแหม ไปปะสองตายาย สองตายายก็ โอ๊ย ไหว้สา ไหว้สาเจ้า พระราชา ปุโธ่ บ้านเมืองอยู่ดีมีสุขก็ย้อนต้านเนี่ยเน่อ มาปกครองไพร่ฟ้าประชาชนนะ เออ บ่เป๋นหยัง บ่เป๋นหยัง มันเป๋นธรรมเนียม มันเป๋นหน้าตี้ของฉันอยู่แล้ว อ้าว ขอหื้ออยู่ดีมีสุข ก็ล่ำลากั๋นไป ไปแหมปะสองผัวเมีย มีลูกตั๋วน้อยคนนึ่งเป๋นป้อจาย ลูกตั๋วน้อยแหมคนนึ่งเป๋นแม่ญิง หันแม่ก่ำลังป้อนข้าวลูกตั๋วป้อจาย หันป้อป้อนข้าวลูกตั๋วเป๋นแม่ญิง ยิ้มอิ่มหนำสำราญ โอ๊ย กึ๊ดเติงหาป้อหาแม่ กัดอกน้ำต๋าไหลปังอาบหน้า หื้อกำลังใจ๋ ฮักลูกหื้อนักๆ เน่อ ฮักลูกหื้อหลายๆ เน่อ จะไปละไปขว้างเปิ้นเน่อ ผ่านไปหลังตี้สี่ หลังตี้ห้า หลังตี้หก ไปเข้าในก๋างบ้าน ย้อนปิ๊กมา จะเถิงหัวบ้าน ญาติโยม ไปปะบ้านอยู่หลังนึ่ง จะเป๋นหลังสุดท้าย ต้านตังหลายฟังหื้อดีนะ เป๋นหลังสุดท้าย หันสองคนเฒ่าต๋ายาย นั่งเป๋นน้ำหูน้ำต๋า แก้นอึกแก้นอัก เป๋นขี้มูกขี้ต๋า แก้นอึกแก้นอัก ไห้ นี่ปุโธ่ เปิ้นจะเป๋นจะต๋าย จีวิตจะปังจะขาดจุนใดอะ แล้วก็บ่ปอ นายภาพตี้หันไห้นั่นน่ะ ปรากฏว่ามีร่างอยู่ร่างนึ่ง มีร่างอยู่ร่างนึ่ง นอนลงอยู่ นอนลงป่วยหนัก บ่มีตังค์ บ่มีโอกาสจะไปฮักษาตี้ไหน ไห้เป๋นน้ำหูน้ำต๋า โอ๊ย จ้วยข้อยหน่อย จ้วยข้อย จ้วย ซอยข้อยแน่ เนี่ย ภาษาไอ้อีสานเปิ้นว่า ซอยข้อยแน่ ซอยข้อยแน่ ฮ้องจ้วยพระราชา โอ้ ก็ปันเงินไปแหมก่อน เอ้า เอาไปยุบไปยา ไปโฮงยา ไปโฮงหมอเน่อ ไปฉีดยาเน่อ ขอหื้อปันหอมปันหายเน่อ พอเรียบร้อย ตะกี้เป๋นบ้านรองสุดท้าย อันเนี้ยเป๋นบ้านสุดท้าย ไปปะคนเฒ่าอยู่คนนึ่ง ไปปะคนเฒ่าอยู่คนนึ่ง ญาติโยม อันนี้ก็นั่งไห้เหมือนกั๋น นั่งไห้ บ้านอยู่เป๋นมุงเฟิงมุงคา กระต๊อบเล็กๆ อยู่ในจอกป้อมหันน่ะ พระราชาก็ โอ๊ะ โอ อะไรเนี่ย นี่ อันนี้เป๋นบ้านใผนะ ก็ถามมานพตี้ขับม้าอาชาไนย อ๋อ เป๋นบ้านตาปันครับ เป๋นบ้านตาปัน แม่ต๋ายละ ตุ๊บ บ่มีเงิน บ่มีทอง พระราชาก็สังเวชจิตใจ๋ ก็เข้าไปถามตาปันเนี่ย ตาปัน ฮัลโหล สวัสดีจ้า นะจ๊ะ นี่ สวัสดีตาปัน เอ้อ สูยังอยู่บ้านคนเดียว ลูกเต้าเหล่าหลานไปไหน โอ๊ย ลูกเต้าข้าเจ้าต๋ายไปหมดแล้ว อยู่คนเดียว ทรัพย์สินเงินทองก็บ่มี จะไปขอใผก็บ่ได้ เปิงปี้เจ็บต๊อง เปิงน้องเจ็บใจ๋เจ้า กราบทูลไป อ้าว แล้วบ้านหลังนี้ลอ อ๋อ อี่แม่ป่อยไว้หื้อ แป๋งไว้หื้อ มีเงินซ่อม มีเงินแป๋ง พระราชาก็จกเงิน ไปบ่ปอ พระราชาก็อู้จ๋าไปมา อู้จ๋าไปมา โจรเข้าวังอะ ไป ไป ปู่ปัน ไปเข้าวัง ไปอยู่ในวังไป ไปเป๋นข้าใจ๊ ไปเป๋นบริวารไป จะได้ดิบได้ดีนะ โอ้ บ่ไปอ่ะ บ่ไปอ่ะ ไปเต๊อะ เมินซะเต๊อะ นี่ บอกพระราชา เมินซะเต๊อะ ข้าเนี่ยใหญ่มากับบ้านหลังนี้ ป้อแม่เลี้ยงมาจาอี้ บ่ไป ตุ๊กจาใดก็จะขอตุ๊กจาอั้น มีกำกำนึ่งออกมาจากปากปู่ปันว่า โอ้ ยุคสมัยมันเปลี่ยนไป โลกหามันกิ๋น โลกหามันกิ๋น มันคึด มันจา นี่ ต้านตังหลาย ปู่ปันบอกพระราชานะ มันเป๋นคึด มันเป๋นจา มันต๋ายแวดบ้านแวดเมืองกั๋นหมดอ่ะ เอ๊ะ พระราชาก็ โอ๊ะ โอ้ อะไรอ่ะ กำว่าคึด กำว่าจา โอ้ มันแปลว่าหยัง คึดจาแปลว่าหยัง ปู่ปัน บอกข้อยมาลอ อ๋อ ก็คึดจา เปิ้นก็ฮ้องว่าคึดจานะกา แปลว่าหยัง แหมอแปลบ่จ่าง แปลบ่ได้ พระราชาก็เก็บเอากำเนี่ย กึ๊ดไปกึ๊ดมา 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 ถามปู่มานพตี้มาขับม้านั่นน่ะ เนี่ย ปู่มานพ ตั๋วคึดตั๋วจามันเป๋นตั๋วจาใด ก็ยังมาแฮงลำเหลือไปยังต๋ายกั๋นลุบลับลุบลับอ่ะ บ่าตั๋วคึดบ่าตั๋วจามันยังอั้น ฮ้องมันมาหากูลอ สุมาเน่อ ฮ้องมันมาหาข้าลอ ข้าเด๋าวมีดแตงคอ เด๋าวมีดฟันคอมันก็ลอ มันต๋ายไปลอ สต๊อป สต๊อป พระราชา ตั๋วคึดตั๋วจานี่เฮาบ่สามารถหันมันได้ เป๋นตั๋วเป๋นตี๋น กำก็บ่ได้ กิ๋นก็บ่ได้ ผ่อก็บ่ได้ โห ก็มันยังมีแฮงลำเหลือ ไปเถิงพระราชวังปุ๊บ พระราชาก็กึ๊ดแล้ว 2 วัน 3 วัน 4 วัน ครบวันเติงตี้เจ็ด ญาติโยม ปรากฏว่าพระราชาอดใจ๋กึ๊ดบ่ได้ หื้อนายมานพกับข้าราชบริพาร เป่าประกาศไปทั่วเมือง หื้อประชาชนเนี่ย มาตอบกำถามลอ ตอบกำถามได้ ข้าจะยกพระราชสมบัติหื้อนึ่งก้อน นึ่งก้อนใหญ่ๆ ไปตั้งโตเลย ไปบ่ปอจะแต่งตั้งหื้อเป๋นเสนาซ้ายเสนาขวาตวย เอาโผเอาเมเอาลูกมาอยู่ในวังเลย ประชาชนได้ยินจาเนี่ย ปุ๊ดโธ่ ใจ๋ดีอะ ใจ๋ดี ใจ๋จื้น ใจ๋บาน โอ้ย ดีอกดีใจ๋อะ เหลือฝนห่าแก้วจะตกบ้านตกเมืองอะ ต่างคนต่างมาตอบกำถาม ต่างคนต่าง พอมาตอบแล้ว ตอบไปตอบมา โอ้ย บ่เข้าใจ๋อยู่ดีอะ มันเป๋นจาใดกูก็บ่ฮู้อะ สองคน สามคน 100 คน 10 คน 1,000 คน มาตอบปัญหาก็บ่ฮู้ ผลสุดท้าย ประกาศแหมกำนึ่ง เอ้า ยกสุดท้าย ถ้าใผสามารถไปหา ไปเซาะโตคึดโตจามาได้ หื้อมันเป๋นโตเป๋นตี๋นได้นะ ข้าจะยกพระหื้อเป๋นเสนาซ้ายเสนาขวา มีอำนาจบารมีเต้ากับหมู่ในวังเลย ยิ่งใหญ่เต้ากั๋นเลย แต่งตั้งหื้อฐานันดรศักดิ์เลย ดีใจ๋ทวีคูณสองอะ ญาติโยม ใผผ่อใค่ได้ เป๋นเฮาก็ใค่ได้กะ เรื่องนี้ไปเข้าหูของละอ่อนคนนึ่ง ละอ่อนคนนี้มีจื้อว่าทัตตะ ละอ่อนคนนี้มีจื้อว่าทัตตะ ญาติโยมจ๋ำละอ่อนคนนี้ไว้เนาะ มันก็ได้ยินว่า โอ้ ข้อยเป๋นละอ่อนเน่อ ข้อยจะไปเอาโตคึดโตจามาตี้ไหนน่ะ แต่ใจ๋กึ๊ดว่าใค่ได้ ใจ๋กึ๊ดว่าใค่ได้ ญาติโยม ก็ออกไปในป่า ป่าพงดงดอย ไล่ถามป้อก๊าแม่ก๊า ไล่ถามคนนั้นคนนี้ เปิงน้องเปิงปี้ เปิงนึ่งเปิงสองแล้ว บ่ได้ความ ไปเข้า ไปเข้า เข้าไปปุ๊บ ไปปะป่าหิมพานต์ ญาติโยม เข้าไปปะป่าหิมพานต์ ทันใดนั้นไปปะปู่ฤๅษี ปู่ฤๅษีจื้อว่าชีวก ปู่ฤๅษีนี่นะ จื้อว่าชีวก หรือว่าชีวกะนี่แหละ กราบทูลพระฤๅษี ไหว้สาข้อย พระฤๅษีเจ้า บ่าเดี่ยวเนี่ยข้าพเจ้าได้ฮับสัญญาณส่งมาจากพระราชาเนี่ย ตี้เมืองข้าพเจ้าอยู่ เปิ้นบอกว่าหื้อข้าพเจ้าตังหลายกับประชาชนเนี่ย ไปเซาะไปหา ยังโตคึดโตจามา เซาะโตคึดโตจามา ห้ามมาอธิบายปากเปล่า ต้องมีโตปิ๊นๆ หื้อมันหันตวย เพราะว่าพระราชาบ่ฮู้จัก ใผก็บ่ฮู้จัก ข้าก็บ่ฮู้จะไปเอาตี้ไหน ข ขอพระฤๅษีกราบ กราบ กราบละ จ้วยข้อยเต๊อะ จ้วยข้าพเจ้าเต๊อะ พระฤๅษีก็ โอ้ย เอ้า หันอกหันใจ๋ สูกิ๋นน้ำเย็นๆ จากกระบอกไม้ไผ่น้ำตูดนี้หอมกั๋นเน่อ กิ๋นผลไม้เน่อ นอนหลับนี่สักสามคืน ได้แน่ ข้ารับรองได้แน่ โตขึ้นโตจา ปุ๊บ โถ่ละอ่อนมันได้ยินน่ะ โอ้ย โตขึ้นโตจากูจะได้แล้ว กูจะได้อยู่ในวังบ่าเดี่ยวเนี้ย วันตี้แรกก็นั่งอู้นั่งจ๋า โตขึ้นเป๋นจาใด พระฤๅษี เออ ดักอยู่ นิ่มอยู่ มึงดัก มึงอยู่ดีๆ ไปก่อน วันตี้สอง โอ้ โตขึ้นโตจาเป๋นจาใดก็บอกข้อยแล ข้อยใค่ฮู้ว่าข้อยใจ๋ฮ้อนน่ะ พูกจะไปวังแล้วเนี่ย โอ้ ใจ๋เย็นๆ สต๊อป อย่าหาทำ อย่าหาพูด นี่ พอครบวันตี้สาม เวลาเจ๊า ปู่ฤๅษีก็กิ๋นข้าวเรียบร้อย ทัตตะก็กิ๋นข้าวตวยกั๋นเรียบร้อย อ้าว พระฤๅษี บ่าเดี่ยวนี้วันสุดท้ายแล้ว ตันหื้อครบก๋ำหนด 3 วัน โตขึ้นโตจามันเป๋นโตจาใด อ้อ พระฤๅษีก็ อ้อ รอสักครู่นะจ๊ะ นี่ รอสักครู่นะ เราจะทำตามสัญญา ขอเวลาไม่นาน อันนี้ฤๅษีนะ อันนี้ฤๅษีนะ จะไปว่าไปเลยนะ นี่ฤๅษี อ่ะ ก็คือรอเข้าไปในตูบในห้อง ประมาณสัก 3 นาที ขณะตี้เข้าไป ป้าโตน้อยทัตตะก็ โอ้ กึ๊ดซ้ายกึ๊ดขวา กึ๊ดซ้ายกึ๊ดขวา กูจะได้ ก็ว่าบ่ได้ ปู่ฤๅษีจะจุ จะหลอก จะเทศน์กูก้า ในขณะตี้ปู่ฤๅษีเข้าไปในห้อง เกี้ยว เกี้ยว เกี้ยวหมากอยู่ ก็คายชานหมากเนี่ย คายชานหมากอยู่นึ่งก้อน ก้อนใหญ่ แต่ก่อนเปิ้นกิ๋นหมากกั๋น กิ๋นปูกั๋น คายชานหมากแล้วก็เอาห่อใส่ต๋อง เอาห่อใส่ต๋อง สามจั้นสี่จั้นก็ว่าไป แล้วก็คว้าบเปิดประตู๋ออกมา อ้าว บ่าน้อยทัตตะ อันเนี้ยโตขึ้นโตจา ข้าไปเอามาหื้อแล้ว แต่มีข้อยกเว้นอยู่ สูห้ามแกะผ่อ ห้ามเตห่อนี้ผ่อ ถ้าอั้น ถ้าสูเตออกแล้ว โตขึ้นโตจามันจะสะเด็นไป มันจะหล่นหนีหายแซบนา สูระวังหื้อดีเน่อ โอ้ ปู่น้อยทัตตะได้ยินก็ว่า ครับ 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 ผมจะทำตามสัญญาครับ ขอเวลาไม่นาน เดี๋ยวจะไปพระราชวังครับ คอแห้งก็เอากิ๋นน้ำหรอก คุบ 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 พอได้เรียบร้อยแล้ว เตียวไปเตียวมาด้วยความดีอกดีใจ๋อะ ได้เข้าพระราชวังแล้ว อ้าว กราบทูลพระราชาพะยะค่ะ เนี่ย มันก็กราบทูลพระราชา ข้าแต่พระองค์ผู้เจริญ บ่าเดี่ยวเนี่ยข้าพเจ้าเนี่ยไปนอนป่า 3 คืน 3 วันเนี่ย เปื้อตี้จะเอาโตขึ้นโตจาเนี่ย มาหื้อตัน บ่าทัตตะมันหารู้ไหมว่ามันปู่ฤๅษีเนี่ย เป๋นนักจิตวิทยาแล้ว คายหมากเอามาหื้อ ก็เอาเสนอทูลเกล้าถวายหื้อพระราชา พระราชาก็สั่งก๋านหื้อเสนาสาย อ้าว ท่านเสนาสาย ท่านแกะให้ฉันดูหน่อยสิ ฉันจะเบิ่งดูนี่ พอเตแล้ว ก่ำลังจะ พอเต ก่ำลังขณะตี้จะเต บ่าโตทัตตะ อ้าย สต๊อป สต๊อป ท่านพระราชา ฟังข้า ห้ามเตเด็ดขาด ห้ามแกะเด็ดขาด ถ้าอั้นมันจะสดนะ มันจะกระโดดหนีนะ แล้วมันจะเข้าต๋านะ ท่านจะต๋ายอ้องแอ้งนะ เอาหรอ พระราชาก็กั๋ว โอ้ คิงไปเตนะบ่า สูไปเตนะ เนี่ยมันจะเฒ่าจะต๋ายกั๋นตึงบ้านตึงเมืองนะ เหมือนปู่เฒ่านั่นน่ะ ปู่เฒ่าตี้เฮาไปแอ่วหานั่นน่ะ มันว่าโตขึ้นมันกิ๋นหมดอะ เฮาก็ ป้อแม่เฮาต๋ายหมดเนี่ย เฮาจะต๋ายนะ จะไปเต จะไปเต เสนาสายก่ำลังจะเต เอ๊ะ กึ๊ดอิกขลิกใจ๋ อิกขลิกใจ๋เรียบร้อย โตขึ้นโตจามันเป๋นโตจาใด ในขณะตี้กำอยู่กึ๊ดอยู่ พระราชาก็ทูลเกล้าถวายบำเหน็จบำนาญเครื่อง ทรัพย์สินสลิงคาร เอาฐานันดรศักดิ์ แต่งตั้งหื้อบ่าโตทัตตะยิ่งใหญ่มโหฬาร ปุตโธเฉลิมฉลองกั๋น วันสุดท้ายของวันเฉลิมฉลอง พระราชาก็ลักมาเตะ ข้ายังบ่ใค่หันนำเหลอ ตั๋วขึดตั๋วจาเนี่ย เกิดมาก็บ่เกยหันกำเตื้อลอ มันเป๋นตั๋วจาใด ขอเตะผ่อหื้อกำลออี้ นี่ บ่ากองฮ้องเสนาซ้ายเสนาขวามาปุ๊บ ฮ้องทัตตะตี้เป๋นราชวัลลภรักษาพระองค์นี่มาตวย อ้าว บ่าเดี่ยวนี้ต้านตังหลายเป๋นพยานนะ ข้าจะเตะตั๋วขึดตั๋วจา ถ้ามันกระโดดไปตี้ไหน จ้วยกั๋นหยาบเน่อ ถ้ามันสดใส่ใผต๋ายก็ต๋ายหมู่นะ นับถอยหลัง ห้า สี่ สาม สอง เตะ ปั้ม กลายเป๋นชานหมากแห้งเก๊ก ต้านตังหลาย ตี้ฤๅษีคายออกมา พระราชามันบ่ฮู้อะ มันตกใจ๋ โอ้ อันนี้เชียวหรือ ตั๋วขึดตั๋วจา นี่ อันเนี้ยกาตั๋วขึดตั๋วจาเนี่ย โอ้ เกิดมาข้าก่ำลังได้หัน เอ้า เสนาซ้ายผ่อ เสนาขวาผ่อ สุขาวะผ่อ ปากั๋นมาผ่อ ปุ๊ดโธ่ ต้านตังหลาย ต่างคนต่างก็กึ๊ดว่า อันเนี้ยเป๋นตั๋วขึดตั๋วจา แต่หารู้ไม่ว่าเป๋นชานหมาก นี่ญาติโยม เรื่องนี้ได้อะไร เรื่องนี้สอนอย่างไร ต้านตังหลาย สรุปว่าให้ข้อคิดดังนี้ เรื่องนี้สรุปว่า เวลาเฮาไปฮับข่าวฮับสาร หรือได้สิ่งอะหยังมาต่างๆ จะต้องฟังหื้อดี ถี่ถ้วนก่อน เห็นกับหูดูกับต๋า เห็นกับหูดูให้รู้กับต๋าก่อน หื้อเขาชี้แจ๋งแถลงไขมาเรียบร้อยเสร็จสรรพ ถึงจะโอเค ถึงจะตกลง ถึงจะยอมรับ ข้อเสียของพระราชาคือหยัง ข้อเสียของพระราชาคือเชื่อคนแบบงมงาย เจื้อว่าชานหมากแห้งเป๋นตั๋วขึดตั๋วจา เจื้อว่าเป๋นตั๋วขึดตั๋วจา แท้จริงแล้วเป๋นชานหมากนั่นเองโยมจ๋า ดังนั้นแล้ว นิทานเรื่องนี้ เอามาบอกกับญาติโยมว่าเวลาเปิ้นอู้ เวลาเปิ้นนำเสนอข่าวหยังต่างๆ ต้านตังหลายจะต้องพิจารณาหื้อดี หื้อถี่ถ้วนก่อน เปิ้นว่าฉีดวัคซีนแล้วจะต๋าย โอ้ กูก็โก๋ต๋าย กูบ่ไปฉีด หรือ ทั้งๆ ตี้ฉีดเพื่อสร้างภูมิคุ้มกันให้ตัวเอง บ่ใจ้ฉีดเพื่อต๋าย ถ้าฉีดเพื่อต๋าย ใผก็บ่ฉีด ญาติโยม ถ้าอั้นตุ๊เจ้านี่ ตี้ปากแป๊บแป๊บแป๊บ ต๋ายไปหมื่นแล้ว ฉีดบ่หันต๋ายลูก เพราะฉะนั้นแล้วศึกษาข้อมูลให้ดี ไตร่ตรองให้ถี่ถ้วนนะ ฝากกับญาติโยมศรัทธาเอาเรื่องเนี้ยไปอู้ต่อก็ได้ อาตมาภาพอ่านมาหลายเรื่องเหมือนกั๋น เดี๋ยวจะค่อยๆ เอามาเล่าสู่กั๋นฟังนะ นิทานแต่ละเรื่องเนาะ เอาละ ตุ๊แดงเปิ้นคอแห้ง ลิ้นจ๋าง น้ำลายจ๋างมามื่นแล้ว เฮาก็เคิบเคิ้มเลยกับนิทานมันเปิ้นเนาะ เมื่อใดมันจะจบให้สักเตื้อ ก็ต้องเข้าใจ๋ ครับ เพราะว่าเสาร์แล้วเปิ้นก็บ่ได้มาออกเนาะ อ๋อ ตะคืนก็จัด อ๋อ ตะคืนก็จัด ดีว่าอัดอั้นตันใจ๋ เนี่ย ศรัทธาญาติโยมตังหลาย ทั้งนี้ทั้งนั้น อะหยังก็ต๋าม เปิ้นว่าเฮามีหู มีต๋า มีสมอง เฮาต้องพินิจพิจารณาวิเคราะห์ก่อน มีต๋าสองต๋า เฮาก็ผ่อหื้อถี่หื้อถ้วน มีหูสองหู ฟังหื้อดี ฟังหื้อตึงสองหู แล้วเอามาคิดพินิจพิจารณาวิเคราะห์ผ่อว่า เออ อันนี้ควร อันนี้บ่ควร อะหยังอย่างใด บ่ใจ้ว่าเปิ้นอู้หยังมา ลมเพลมพัดหยังมาก็เหมารวมกั๋นไปหมด แล้วก็ตื่นข่าวกั๋น ครับ เพราะฉะนั้นแล้วเนี่ย อะหยังก็ต๋ามเนี่ย เอาในเมื่อเฮามีครบ 32 ประก๋านแล้ว หื้อเฮาเนี่ยนำมาวิเคราะห์มาคิดก่อน บางครั้งสิ่งตี้เฮาหัน มันก็บ่เป๋นอย่างตี้เฮาคิดก็ได้ บางทีสิ่งตี้เฮาคิดก็บ่เหมือนอย่างตี้เฮาหันก็ได้ เพราะฉะนั้นมันเป๋นไปได้ทั้งนั้น เฮาจะไปโด่นพินิจพิจารณาหรือวิเคราะห์ เปิ้นว่าหยังก็ลุยตวยเปิ้นไป แต๊บ่แต๊บ่ฮู้อะ อี่ขาวอี่เก๋า เอ้ย อี่แก้วอี่ดำอี่แดงหยังก็ เปิ้นว่าหยังก็ลุยตวยไป ดีบ่ดีหล้าต๋ามหล้าก็พดหน้าพดหลังพดบั้นใต้บั้นเหนือ โดยตี้ว่าบ่ได้พินิจพิจารณา บ่ได้กลั่นกรองนี่ก่อน เพราะฉะนั้นข่าวอะหยังก็ต๋ามนี่ อย่างตี้ว่าฉีดยาแล้วต๋าย บางคนฉีดว่า อันนี้มันก็โดยเหตุโดยผลเนาะ ศรัทธาญาติโยม โดยเหตุโดยผลว่า คนตี้เปิ้นฉีดเปิ้นพร้อมก่อ ร่างก๋ายเปิ้นพร้อมก่อ หรือว่าเปิ้นเป๋นอะหยัง หรือเปิ้นมีอย่างใด เฮาต้องวิเคราะห์ผ่อ คนตี้เปิ้นฉีดต๋ายแล้วก็มี บางคนตี้เปิ้นบ่ฉีด เปิ้นต๋ายแล้วก็มี เนี่ย ทั้งนี้ทั้งนั้นมันมีโลมโดยโลม เฮาต้องวิเคราะห์ผ่อดีๆ แต่ตี้แน่ๆ ในช่วงวิกฤตอย่างอี้เนี่ย หื้อเฮาเนี่ยระมัดระวังตั๋วเฮาไว้ดีตี้สุด ต๋อนนี้วัคซีนมันมายังบ่ครบบ่พร้อม ตุ๊ปี้ก็ลงจื้อไปแล้ว แต่ยังวัคซีนยังบ่มาเตื้อ เฮาก็ต้องป้องกั๋นเฮา โดยเฉพาะสมุนไพรบ้านเฮานี่ ศรัทธาญาติโยม สมุนไพรบ้านเฮานี่ กิ๋นไปเต๊อะ สมุนไพรบ้านเมือง ปื้นเมืองเฮานี่นะ ใก้ตั๋วเฮาเนี่ยบ่มีอันตราย เฮาปลูกไว้กับครัวบ้านครัวจอง เป๋นจะไคร้ใบมะกรูด เป๋นไอ้กระชาย เป๋นนั่นฟ้าทะลายโจรเนี่ย กิ๋นเข้าไปเต๊อะ แต่ทั้งนี้ทั้งนั้นกิ๋นก็บ่ใจ้ว่า เปิ้นบอกหื้อกิ๋นก็กิ๋น กิ๋นอย่างเดียว กิ๋นโดยตี้ว่าบ่ฮู้ว่าเฮาจะกิ๋นต๋อนใดอย่างใด บางครั้งเนี่ยเฮากิ๋นนัก มันมีตึงดีตึงบ่ดีอยู่ในตั๋วของมัน หื้อเฮาผ่อก่อนว่า เฮาสมควรจะกิ๋น กิ๋นนักมันบ่ดีอย่างใด กิ๋นหน่อยมันดีอย่างใด หรือป้องกั๋นอย่างใด อย่างวันนี้ตุ๊ปี้ก็ได้ไปค้นคว้าเอาเกี่ยวกับสมุนไพรบ้านเฮาเนี่ย เอามาอู้ศรัทธาญาติโยมเกริ่นๆ แล้วก็เปิ้นวิจัยแล้วจากโรงบาลต่างๆ เปิ้นเอามา แล้วก็ตุ๊ปี้ก็เลยหยิบยกเอามาอู้มาเอ่ยหื้อศรัทธาญาติโยมได้ฟังกั๋น อย่างกิ๋นฟ้าทะลายโจรนี่นะ ฟ้าทะลายโจรนี่เปิ้นว่า คันบ่จ๋ำเป๋น เฮาบ่ต้องไปกิ๋น หรือว่าเฮากิ๋นนี่กิ๋นได้เป๋นบางครั้ง สำหรับคนตี้ติดแล้ว หรือว่าฮู้ตั๋วแล้วว่าเป๋นโควิดเนี่ย อันนี้กิ๋นเข้าไปเต๊อะ แต่ว่าเฮาต้องอยู่ในดุลพินิจของหมอแหมกำนึ่งว่า เฮากิ๋นได้ บ่มีอันตราย แต่ถ้ากิ๋นนัก มันไปเกี่ยวกับเรื่องตับ เรื่องเครื่องอวัยวะภายในของเฮาตวย เพราะฉะนั้นกิ๋นได้ แต่ว่ามีคนถามมาว่า เปิ้นว่าไอ้กระชายเนี่ย กระชายขาว หรือว่าเปิ้นฮ้องไอ้ บ้านเฮาเปิ้นฮ้องอะหยังนะ กระชายขาวนี่นะ แต่ว่าบ้านเฮาจ๋ำจื้อบ่ได้แล้ว กระชายขาวและฟ้าทะลายโจร พอไปได้ข่าวมาปุ๊บ เอามากิ๋นพร้อมกั๋น อันนี้บ่ได้เน่อ ศรัทธาญาติโยม กระชายขาวมันบ่มีหน้าตี้ไปฮักษา นี่นะ เปิ้นว่านะ กระชายเนี่ยป้องกั๋นก๋านติดโควิดได้ก่อ คุณหมอเปิ้นตอบมาว่ากิ๋นได้ แต่ไอ้หื้อ ในเมื่อเฮาเริ่มมีอาก๋านไข้ เฮากิ๋นป้องกั๋นได้ แต่ว่าฮักษาบ่ได้ ศรัทธาญาติโยม กระชายขาวนี่นะ ไอ้ในหนังสือตุ๊ปี้ไปค้นคว้ามา แล้วก็เลยเอามาอู้หื้อศรัทธาญาติโยมมาลองฟัง แล้วก็พิจารณาแหมกำ กระชายขาวกิ๋นได้ แต่ในเมื่อเฮาฮู้ตั๋วว่าเฮาติดโควิดแล้ว หื้อเลิกกิ๋นทันที นี่ เพราะว่ากิ๋นกระชายขาวจ้วยสร้างภูมิคุ้มกั๋นและป้องกั๋นก๋านติดโควิด แต่ถ้าเริ่มมีอาก๋านไข้ หื้อหยุดกิ๋นทันที หื้อใจ๊ยาตี้มีฤทธิ์บรรเทาอาก๋านไข้ เช่น หื้อกิ๋นเปลี่ยนจากกระชายขาวมากิ๋นอันฟ้าทะลายโจรแตน แต่ว่าบ่ควรกิ๋นแบบสดหรือปั่น เพราะกระชายขาวเนี่ยมีสารบางตั๋วตี้เป๋นพิษ ถึงแม้จะมีภูมิต้านทานโควิด แต่มันก็มีฤทธิ์ทำลายร่างกายได้ ก๋านต้มเป๋นก๋านทำลายสารพิษในกระชาย เนี่ยนะ มันมีตึงพิษตึงโต้ษ ตึงดี ตึงบ่ดีในตั๋วมัน เวลากิ๋นเปิ้นบ่หื้อกิ๋นสดเน่อ ศรัทธาญาติโยม กระชายขาวหื้อเฮาเอาไปต้มนี่ก่อน ก่อนต้มแล้วนะ สารพิษในกระชายขาวเนี่ย ตี้มันจะมาทำลายร่างกายของเฮาเนี่ย มันจะต๋ายไป แล้วก็มันจะมีเป๋นตั๋วยาเนี่ยขึ้นมา มาป้องกั๋น บ่ได้ฮักษานะ มาป้องกั๋นหื้อศรัทธาญาติโยม มาเป๋นภูมิคุ้มกั๋น นี่ อันนี้เป๋นกระชายขาว ส่วนฟ้าทะลายโจรนี่ หลังจากตี้เฮากิ๋นกระชายขาว เฮาฮู้ตั๋วว่าติดแล้ว ไปโกดมาแล้ว เป๋นโควิดแน่นอนปุ๊บ หื้อเลิกกิ๋นทันที กระชายขาวบ่มีประโยชน์แล้ว หื้อหันมากิ๋นกับเป๋นฟ้าทะลายโจรแตน ฟ้าทะลายโจรนี่หื้อเฮากิ๋นเนี่ย หื้อเฮากิ๋นแบบ ถ้าอยู่ในดุลพินิจของหมอได้ก็ดี แต่ว่าตางตี้ดีเฮา ถ้าเป๋นไปได้บ่มีหมอ หรือว่าเตงบ่มีเนี่ย ก็เฮากิ๋นไป ฟ้าทะลายโจร จ้วยป้องกั๋น หรือฆ่าเจื้อโรค ฆ่าเจื้อไอ้ เปิ้นว่าเจื้อโควิด เจื้อโรคต่างๆ เนี่ย แต่ก่อนเฮากิ๋นหนักเข้าไป เยียะหื้อตับอักเสบเหมือนกั๋นนะ มันมีตึงคุณตึงโทษ เพราะฉะนั้นเนี่ยต้องอยู่ในดุลพินิจของต้องหมอแหมกำ ปรึกษาเปิ้นแหมกำ เปิ้นจะแนะนำหื้อเนาะ อันนี้ก็เป๋นเกร็ดเล็กๆ น้อยๆ เนี่ย เอามาฝากศรัทธาญาติโยมกั๋น บ่ดีไปกิ๋นเนาะ บ่ดีไปกิ๋นตี้ว่าเอามากิ๋นพร้อมกั๋น โทษแหมกำนึ่ง กระชายขาวกิ๋นได้เรื่อยๆ แต่หื้อเอาไปต้มก่อนเนาะ เอาไปต้ม บ่ใจ้ปั่นสดๆ แล้วมากิ๋น ต๋ามตี้เป๋นไอ้คลิปเป๋นอะหยังต่างๆ ตี้มันออกมา แต่นี่ตางหมอเปิ้นยืนยันมาว่า หื้อเฮาต้มเหียก่อน ต้มแล้วก็เอามากิ๋น กิ๋นเป๋นน้ำชา กิ๋นหยังก็ได้ กระชายขาว แต่ถ้ากิ๋นดิบนี่บ่ต้านเนาะ มันมีอันตรายต่อสุขภาพเหมือนกั๋น แต่หลังจากตี้ฮู้ตั๋วว่าติดแล้ว หื้อเปลี่ยนจากกระชายขาวมากิ๋นฟ้าทะลายโจร เนี่ย ฟ้าทะลายโจรนี่ เฮาเอามากิ๋น แต่กิ๋นนี่มันจะไปยับยั้งเจื้อโรค แต่ต้องดู อยู่ในดุลพินิจของคุณหมอแหมกำนึ่ง ปรึกษาเปิ้นว่าจะกิ๋นอย่างใดดี ฟ้าทะลายโจร ต๋อนนี้ติดแล้วเนี่ย เปิ้นจะแนะนำหื้อแหมกำนึ่งเนาะ ก็ลองถามรายละเอียดกั๋นนะครับ อันนี้ตุ๊ปี้ก็ไปอ่านปะมาก็เลยมา มันเป๋นประโยชน์กับศรัทธาญาติโยม บางคนหาตางออกบ่ได้ แต่ตี้แน่ๆ นี่บ่าเดี่ยวนี้ สมุนไพรบ้านเฮานี่มันมีหลายอันหลายอย่าง บางคนก็เอาไปห่ม เอาไปต้มน้ำนี่ เอาผ้าห่มนี่ บ่มีเครื่องอบเนาะ เอาผ้าห่มนี่ไปกะลุม แล้วก็สูดดมไอของสมุนไพร เป๋นจะไคร้ ใบมะกรูด เป๋นหัวข่า อย่างมุ่นต่างๆ นานา อันนี้ก็เป๋นสมุนไพรก็ใจ๊ได้ มันจ้วยหื้อร่างก๋าย หรือว่าขับสารพิษในร่างก๋ายของเฮาออกได้ แถมอย่างนึ่งมันเยียะหื้อโพรงจมูกของเฮามันโล่ง หายใจ๋คล่อง ก็อันไหนตี้มันใก้ไม้ใก้มืออย่างใดเฮาก็เอามาทำ เอามาป้องกั๋นได้เนาะ ศรัทธาญาติโยม ก็เป๋นเกร็ดเล็กๆ น้อยๆ แต่ทั้งนี้ทั้งนั้นอยู่ในดุลพินิจของหมอแหมกำ ลองปรึกษาหมอแหมกำนึ่ง จะแน่นอนกว่าเนาะ นี่ญาติโยม ก็เอาเกร็ดความฮู้เล็กๆ น้อยๆ ตี้ว่าต้านตังหลายจะได้เอาไป ของตี้อยู่ในครัวเฮือนของเฮา ของไปใจ๊ หา ไปใจ๊ ง่ายๆ แต่บางทียุคบ่าเดี่ยวนี้เขาก็ฮู้กั๋นเนาะ ต๋ามตี้ข่าวออกมานี่ไปซื้อกั๋น แปงเป๋นปันเป๋นหมื่นน่ะ เป๋นปันเป๋นหมื่น แต่ก็อย่างใดก็ต๋ามนี่ก็เฮาต้องป้องกั๋นไว้ ป้องกั๋นไว้ดีกว่าแก้ ถ้าแย่แล้วมันจะแก้ไม่ทัน ดังนั้นเฮาจะต้องเซฟไว้ เซฟตั๋วเฮา แล้วก็เซฟบุคคลรอบข้างอันเป๋นตี้ฮักของเฮาเนาะ ครับ บ่าเดี่ยวนี้ 9 โมงป๋าย ญาติโยม 9 โมงป๋าย ก็จะขอเปิดสายหน้าไมค์เน่อ ครับ เดี๋ยวจะมีเวลาละ ญาติโยมก็จะได้มาโทรอู้จ๋าปรึกษาหารือกั๋นในเรื่องตี้เฮาอู้กั๋นวันนี้กา แล้วก็ตังใดฝนตกฟ้าฮ้องฟ้าคางกา ฮ้อนกา มืดกา สัญญาณปิ๊นจะได้ชัดเจน กึ๊ดเติงหาคิดถึงเธอนะ จุ๊บจุ๊บ จะได้ก็โทรศัพท์มาอู้จ๋ากั๋นได้เน่อ ญาติโยมเน่อ เบอร์ตี้เกยหื้อไปเนาะ เบอร์เดิม 082 611 2245 082 611 2245 082 611 2245 โทรมาเน่อ ญาติโยมเน่อ ในก่อนตี้จะฮับสายหน้าไมค์ ขณะตี้รอปี้น้องศรัทธาโทรศัพท์อู้จ๋ากั๋น ก็จะได้เอาเคล็ดลับ แล้วก็เอาเกร็ดความฮู้มาเพิ่มก๋ำลังใจ๋ เอามาบอกมากล่าวกับญาติโยมแหมสักอย่างนึ่ง ญาติโยมศรัทธาตังหลาย มีเรื่องเล่าอยู่เรื่องนึ่งว่า มีพราหมณ์ เปิ้นมีประโยคนึ่ง เปิ้นถามว่า อะไรคมที่สุด อะไรคมที่สุด ตุ๊แดงว่าหยังอ่ะ อะไรคมที่สุด ปากคน เนาะ บ่ใจ้ อะไรคมที่สุด ฤๅษีหรือว่าพราหมณ์ ตอบว่า มีดตี้ลับหินตี้ดีแล้วน่ะคมตี้สุด นี่พราหมณ์มันตอบนะ มีดตี้เฮาฝนน่ะมันคมตี้สุดแล้ว หยังก็คมเต้า แต่พระพุทธเจ้าของเฮาเนี่ย ป้อของเฮาบอกว่า no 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 ไม่ใช่ ของตี้คมตี้สุด ตุ๊แดงก็ว่าตะกี้ละ วาจาตี้ใส่ร้ายผู้อื่น ทำหื้อหัวใจ๋คนอื่นเจ็บ นี่คือคมตี้สุด นั้นๆ แล้ว มีดก็คมบ่เต้าปาก ปากคนถ้าอยู่บ่ดาย ก็บ่เป๋นพิษบ่เป๋นภัยกับใผ ขณะเดียวกั๋นก็บ่เป๋นประโยชน์ แต่ถ้าใจ๊ปากในตางตี้สร้างสรรค์นั่นคือประโยชน์ แต่ถ้าใจ๊ปากในตางตี้บ่ดี บ่หื้อก๋ำลังใจ๋ ไปด่าเปิ้น จะไปหาเรื่องเปิ้น เล่าขวัญเปิ้นกา อันนี้ก็คืออาวุธร้ายตี้คมตี้สุด เดี๋ยวมาอู้กั๋นต่อ ฮับสายหน้าไมค์เนาะ เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครูทั้งสอง สาธุ บ่ใจ้พระครูเตื้อเน่อ โยมเน่อ เป๋นตุ๊เจ้าอยู่ อ๋อ อนุโมทนาเน่อ เจ้า ขอหื้อได้เป๋นเนี่ย ท่านคือธรรมะทุกปีอะค่ะ สาธุ ธรรมะดีแต๊ ๆ เนาะ ดีแล้ว ดีแล้ว ขอบคุณเจ้านะ แม่มาติดต๋าม ฮับฟัง ฮับชมกั๋นตลอด สัญญาณวันนี้ชัดเนาะ หอละแอน แม่นละ แม่นละ หอละแอน บ้านหอละแอน แม่นละ บ่ฮ้ายบ่ดีเปิ้นก็บ่กิ๋นกั๋น ถ้าเป๋นเปิ้นน่ะเจ้นๆ จะกิ๋นน่ะ เออ แม่น แม่น ขนมเส้นน้ำยานั่นน่ะ อันนั้นนี่เหมาะนะ เอามาก บ่าเดี่ยวนี้ก็ได้ ก็เดี่ยวจะกิ๋นกั๋นละ เดี๋ยวนี้นะ เออ อี่แม่อู้เถิงขนมเส้นน้ำยา ก็เดี่ยวจะกิ๋น ก็เดี่ยวจะกิ๋นก่อน โอเค อนุโมทนาเน่อแม่เน่อ เจริญพร เจริญพร สาธุ อันนี้ 699 จากตางใด ตี้ไหนก่อ โห ฝายสันก๋ำแปงกา อ๋อ ตี้ไปเตสน์ธรรมสัญจร แล้วก็อี่แม่มาตักวันนั้นนะ โอ้ย ขอบคุณจะหลายตี้ยังจ๋ำกั๋นได้ โอ้ย ลำแต๊ บ่วันหื้อ บ่วันหื้อจะไปเอาตี้โหฝายเน่อ บอก ก็ได้ปะกั๋นก็ตักทายกั๋นได้เน่อ ตางสันก๋ำแปงสัญญาณ 104 ชัดแจ๋วเนาะ เออ ขอบคุณจะหลาย อนุโมทนาเน่อ เดี๋ยวมีโอกาสจะไปแอ่วเน่อ โหฝายตึงบ่ลาด ตึงบ่ขวาง ตึงบ่ขาด ไปอยู่เลยๆ โมทนาเน่อ โยมแม่เน่อ เจริญพร เจริญพร สาธุ โยมแม่ 8431 นี่ยองไหนน่ะ โยมอยู่ละปูนนี่เจ้า อ๋อ อยู่ในเวียงละปูนเลยเนาะ เจ้า อ๋อ อันนี้ฟังจาก 104 กา เจ้า สัญญาณเป๋นจาใดพ่อง ชัดเจนดีเจ้า ชัดเจนดีมากเนาะ วันนี้ฟังแล้วม่วนก่อ ฮัลโหล ฮัลโหล ได้ยิน วันนี้ฟังแล้วเป๋นจาใดพ่อง อ๋อ เข้าใจ๋ดีแต๊ เข้าใจ๋ดี เข้าตึงตับตึงปอดอะเนาะ อ๋อ ฟังได้เจ้า ต๋อนนี้เนาะ เป๋นยาแต๊ๆ อะ ญาติโยมแม่ เป๋นผักบ้านเฮา เป๋นยาบ้านเฮา ใก้ตั๋วเฮาตวย เนาะ อ้าว บุญฮักษา เจริญปอนเน่อ เออ ญาติโยมโทรมาเน่อ โทรมา 0826112245 0826112245 ตักทายหน้าไมค์เน่อ มาอู้กั๋นตุ๊แดงตะกี้ว่า เปิ้นบอกว่าปากคมตี้สุด ใจ้ครับ อย่างตี้สอง อะไรไกลตี้สุด แดงว่าหยัง ไก๋ตี้สุดอะ อะไรไกลตี้สุด บ่ฮู้นะอันนี้ เออ อันนี้ยอม พราหมณ์ตอบว่า ดวงอาทิตย์ จักรวาล ไก๋ตี้สุด เฮาบ่สามารถจะไปเถิงได้ พระพุทธเจ้าก็ตอบว่า no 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 ไม่ใช่ พระพุทธเจ้าของเฮาเนี่ย เปิ้นตอบว่า อดีตที่ผ่านมาแล้วน่ะไกลที่สุด เพราะ เฮาบ่สามารถจะปิ๊กหลังไปเอิ้มปิ๊กมาแก้ไขมันได้ เพราะมันผ่านเฮาไปแล้ว ครับ นี่พ่อของเราบอกว่าอดีตไกลที่สุด บ่สามารถจะปิ๊กไปหามันได้แล้ว นี่ พระอาทิตย์ ดวงจันทร์ บ่าเดี่ยวมันตันสมัย เฮาสามารถขึ้นยานอวกาศไปได้เลยอะ ฟิว ไปเถิงเลยอะ ญาติโยม นี่ อย่างตี้สาม อะไรใหญ่ที่สุด จักรวาล อะไรใหญ่ที่สุด พราหมณ์ตอบว่า ตุ๊แดงตอบว่าจักรวาล พราหมณ์ตอบว่า ก็ภูเขาสิ โลก มหาสมุทรเนี่ย สามอย่างนี้ใหญ่ที่สุดแล้ว พระพุทธเจ้าก็ตอบให้ว่า โอ้ ไม่ใช่ ไม่ใช่ ใหญ่ที่สุดนั่นคือตัณหา ความทะเยอทะยาน ความต้องการของมนุษย์ นี่แหละใหญ่ที่สุด เนี่ย ต้านตังหลาย ความต้องการของมนุษย์มันบ่มีตี้สิ้นสุด ได้แล้วใค่ได้แหม รวยแล้วใค่รวยแหม ยกตั๋วอย่างง่ายๆ อะ หมู่วันฮือจะถูกหวยอะ สมมุติว่าถูกสองโต๋ เอาบะ งวดหน้ากูซื้อสามโต๋ กูจะได้แหมอะ เอา กูซื้อ 100 กูจะถูกแหม กูได้แสน กูจะเอาเป๋นล้าน กูได้ล้าน กูจะเอา 10 ล้าน ความต้องก๋านมนุษย์คือใหญ่ ใหญ่ ใหญ่ เพิ่มพลังทวีคูณใหญ่ตี้สุด นี่คือพระพุทธเจ้าตรัสไว้ ต่อไป อะไรหนักที่สุด พราหมณ์ตอบว่า หิน เหล็ก แร่ น้ำ ดิน หมู่เนี้ยหนักตี้สุดท่านเอ๋ย พระพุทธเจ้าก็ตอบว่า ฮะ ท่านคิดแบบนั้นจริงเหรอ ไม่ใช่นะ ท่านฟังว่าพระพุทธเจ้าตอบว่าจาใด อะไรที่หนักที่สุด พระพุทธเจ้าตอบว่า คำมั่นสัญญา คำพูด ง่ายแต่ทำยาก นั่นแหละ แปลว่าที่หนักที่สุด หมายความว่าจาใด เวลาเฮาอู้หยังไปแล้ว สัญญาต่อใครไปแล้ว ถ้าอู้ไปแล้ว สัญญาไปแล้ว กำกำนั้นน่ะ มันจะหนักตี้สุด หนักเพราะหยัง มันเป๋นตั๋วถ่วงหื้อของเฮาเนี่ย จะว่าจะต้องทำ จะต้องอู้ได้ ทำได้ต๋ามตี้สัญญากั๋นไว้ นี่คือหนักตี้สุดแล้ว ต่อไปอะไรที่เบาบางที่สุด พราหมณ์ก็ตอบว่า อ๋อ ก็นุ่นสำลีไง นุ่นสำลี ทิชชู่อะ ใบไม้แห้งที่มันตกเนี่ย มันก็เบาที่สุดแล้ว ไม่ใช่ พระพุทธเจ้าตอบว่า บ่ใจ้ เบาตี้สุดทุกอย่างในโลก ไม่เท่าก๋านปล่อยวาง ก๋านปล่อยวาง เรียนรู้ว่าตั้ง เกิดขึ้นตั้งอยู่ดับไปเนี่ย เออ กูก็ตึงจะต๋ายในวันตี้สุดอะเนาะ ถึงแม้จะเป๋นโควิด จะตังจะวิด วิดบ่วิดบ่ฮู้ กูก็ตึงจะต๋ายเนี่ย คือเบาตี้สุดแล้ว ก๋านปลงจีวิตวางอุเบกขา ต่อไป อะไรที่ใกล้ตัวเราที่สุด แต่เจ้าไก๋ตี้สุดคืออดีต ไม่สามารถกลับไปเอามันมาได้ ใกล้ตัวเราที่สุด พราหมณ์ตอบว่า พ่อแม่ของเราล่ะ ญาติพี่น้องของเราเนี่ย ใกล้ตัวเราที่สุดแล้ว เอ้ย ไม่ใช่ ไม่ใช่ พระพุทธเจ้าเปิ้นตอบว่า ความต๋ายใกล้เราที่สุด แต๊แต๊ต้านตังหลาย ความต๋ายเนี่ย ใก้เฮาตี้สุด เพราะเฮาบ่ฮู้ว่าเฮาจะต๋ายวันใด สมมุติว่าวันนี้ พูก เวลานั้น เวลานี้ ต๋ายได้ทุกวินาทีขณะ นี่คือความต๋ายใกล้ตัวเราที่สุด ต่อไปอะไรที่ง่ายที่สุด ง่ายที่สุด พราหมณ์เปิ้นตอบว่า ก๋านกิ๋นนอนพูดคิดก๋านหายใจ๋นี่แหละ ง่ายที่สุดแล้ว ไม่มีอะไรจะง่ายไปกว่านี้แล้วนะจ๊ะ นี่ พระพุทธเจ้าเปิ้นตอบว่า ไม่ใช่ ไม่ใช่ ท่านอย่าตอบแบบนั้น พระพุทธเจ้าตอบว่า อะไรที่ง่ายที่สุดคือ ก๋านพูดธรรมะ ก๋านพูดสิ่งดีๆ ก๋านแบ่งปันน้ำใจ๋ นี่คือง่ายที่สุด ก๋านทำความดีเนี่ยง่ายตี้สุดแล้ว แบ่งปันน้ำใจ๋ง่ายตี้สุด เนี่ย ญาติโยมตังหลาย เจ็ดข้อเนี่ย ระหว่างพราหมณ์ตอบกับพระพุทธเจ้าตอบ ญาติโยมกึ๊ดเอา เลือกเอา อันไหนแท้ อันไหนไม่แท้ อันไหนแต๊ อันไหนบ่แต๊ อันไหนจริง อันไหนบ่จริง ฝากอันนี้ไว้กับญาติโยมศรัทธาสาธุชนตังหลาย โอ้ ดักปิ่งยิงวอย ถ้าจะฟังมัน ฟังโมนอยู่ก้า ก่ำลังเคิ่มอยู่ ถ้าจะติดลมบ่าเดี่ยวนี้จะบอกเบอร์แหมกำ โทนเบอร์ บอกเบอร์แหมกำ ญาติโยมโทรมาเน่อ ตะกี้นี่ห้าสายละเนาะ มาเป๋นก๋ำลังใจ๋ ปรึกษาหารืออู้จ๋ากั๋นได้ 9 โมง 20 ป๋ายอยู่ ยังมีเวลาปะเลอะปะเต๋ออยู่เน่อ บ่ต้องฟ้าวไปไหนหนา อยู่กับตุ๊เจ้ายองผีบ้าสองผู้นี้ก่อนเน่อ อ้าว บอกเบอร์เน่อญาติโยมเน่อ 082 611 2245 082 611 2245 082 611 2245 เจริญพร เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า มาแล้ว วันนี้มาแล้วโยมแม่ ดีเจ้า เชิงชัดเจนดี ชัดเจนดีเนาะ อากาศของเชียงใหม่เจ้า ใสแจ๋ว แต่ว่านี่เปิ้นหล่อเตียน วันก่อนเปิ้นหล่อเตียนกะ เจ้า แล้วไปแล้วเนาะ เจ้า หันเปิ้นคนไปนักไปหลายเหมือนกั๋นอยู่ เจ้า อนุโมทนาตวย สาธุตวยนะเจ้า สาธุ สาธุโมทนาเน่อ โยมแม่หิน เข้าใจ๋ดีนะเจ้า เข้าใจ๋ดีเนาะ ทะลุไปถึงสมองนะเจ้า ทะลุถึงสมองกะ ตับไตไส้พุงปู้นเนาะ อู้ ใจ๋ดีเหรอ เออ ยินดีเน่อ โมทนาเน่อ สาธุ โอ้ ทะลุไปแผวสมองว่ะ ธัมโมสังโฆ เส้นประสาทหนึ่ง ประสาทสอง ได้หมดอะกะ เออ บ่ใจ้ทะลุหูซ้ายออกหูขวานะ ทะลุสมองมาเป๋นอย่าง ครับ ก็มีเกร็ดความฮู้เล็กๆ น้อยๆ มาฝากแหมเหมือนกั๋น ศรัทธาญาติโยมตังหลาย ฟังหื้อดีเนาะ มีโฮงบาลอยู่โฮงบาลนึ่ง ตุ๊ปีเก บ่ใจ้โฮงบาล มันเป๋น เปิ้นว่าโฮงงาน เป๋นบริษัทใหญ่อะ เป๋นบริษัทใหญ่ มีพนักงานอยู่ 2,000 ป๋าย ครับ มีพนักงานอยู่ 2,000 ป๋าย และ 2,000 ป๋ายในจ๋ำนวนนั้น 1,000 ป๋าย หิม 2,000 น่ะ ติดโควิด ติดเกิ่งอะเนาะ เป๋นเกินเกิ่งเลย เกินเกิ่งปุ๊บ แล้วเปิ้นในเจ้าของบริษัทเนี่ย เปิ้นเอาไอ้สมุนไพรบ้านเฮาเนี่ย เป๋นอะหยังฮู้ก่อ เอาเป๋น ฟังหื้อดีนะ ศรัทธาญาติโยมตังหลาย หอมแดงบ้านเฮาเนี่ย อ๋อ เอาหอมแดงนี่ พนักงานเปิ้นจะเข้าแถวมาปุ๊บ ก่อนมาทำงานนี่ เอาหอมแดงเนี่ยมาหั่น มาผ่าเป๋นสีก เป๋นสีกอะ ผ่าสี่อะ แล้วก็เอาจิ้มกับเกลือ เอาไปจิ้มกับเกลือ แล้วก็แจกหื้อพนักงานกู้คนตี้เข้าไปทำงาน พอจิ้มไอ้หอมแดงกับเกลือ กิ๋นเคี้ยวไปแล้ว ต๋ามไปโตยน้ำต้มกระชาย น้ำกระชายต้มนี่ คนแก้ว ตึงวัน ตึงวัน บ่าเดี่ยวนี้ไปทำงานได้ปกติ แต่ว่าบ่มีก๋านเพิ่ม บ่มีก๋านลด แต่ว่าคือมันคงที่อยู่ อันนี้ก็เป๋นเกร็ดตี้อยากมาฝากศรัทธาญาติโยม เปิ้นเป๋นข่าวออกมาแล้วก็ เออ มันก็ใจ๊ได้ สมุนไพรบ้านเฮา หอมแดงบ้านเฮานี่ ศรัทธาญาติโยม เอามาจิ้มกับเกลือนี่ เหมือนเฮาเอามะม่วงไปจิ้มกับเกลือเนี่ย แล้วก็เอามาเคี้ยวกิ๋น แล้วก็กิ๋นน้ำกระชายต้มแหมแก้วนึ่ง เป๋นภูมิคุ้มกั๋น เป๋นภูมิคุ้มกั๋น บ่หื้อมันเจื้อมันแพร่กระจาย เออ มันก็ใจ๊ได้เนาะ ศรัทธาญาติโยมก็ลอง ใผนี่ก็เป๋นภูมิคุ้มกั๋น ยังบ่เป๋นนี่ก็กิ๋นได้เนาะ กระชาย หรือว่าจะมาลองกิ๋นดู หรือเอาน้ำไอ้สมุนไพรบ้านเฮาลองมาต้ม แล้วก็เอามาห่มเอา อี้ก็ใจ๊ได้นะ แล้วก็มีแหมอย่างนึ่งจะมาฝากศรัทธาญาติโยมกั๋นว่าเรื่อง เป๋นความฮู้เกี่ยวกับว่าเจื้อไวรัสโควิดของเฮาเนี่ย มันจะอยู่ในอากาศได้ ในแต่ละอย่างเนี่ย ได้เมินสักเต้าใด ฟังดีๆ ตุ๊ปี้ก็ไปค้นคว้ามาแล้วก็จะเอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋นนะ เจื้อไวรัสโควิด 19 ของไอ้ตี้แพร่กระจายอยู่ตึงวันนี่นะ มันจะอยู่ในอากาศ อยู่ในอากาศโดยก๋านตี้คนอู้กั๋นกา หรือเป๋นน้ำลาย เป๋นน้ำมูกอะไรเนี่ย ส่วนมากจะเป๋นน้ำมูกน้ำลาย มันจะล่องลอยอยู่ในอากาศเนี่ยได้นานตี้สุดคือ 5 นาทีนะ อยู่ในอากาศได้ 5 นาที แล้วเจื้อโควิดนี่มันจะอยู่ต๋ามลูกบิด ตี้ตุ๊ปี้เคเปิ้นว่าเล่านิทานหื้อฟังนะ อยู่ในลูกบิดหรือว่าลาว หรือว่าอันฮาวขึ้นไดหรือฝาอะหยังก็ต๋ามอะ ตี้มันอยู่ในภาชนะเกี่ยวกับไอ้ลูกบิดหรือฝาหรือสถานตี้ต่างๆ ตี้เฮาไปยุบไปก๋ำนะ ประตู๋หน้าต่างต่างๆ นี่นะ จะอยู่ได้ 7 ถึง 8 ชั่วโมงเนาะ มันจะติดอยู่ตี้หั้น 7 ถึง 8 ชั่วโมงก่อนนะ เพราะฉะนั้นต้องระวังเนาะ แล้วเจื้อโควิดจะอยู่ในเสื้อผ้าหรือกระดาษชำระหรือว่าอะหยังต่างๆ อยู่ได้เมิน เจื้อจะอยู่ได้เมินถึง 8 ถึง 12 ชั่วโมง โอ้ อยู่ในเสื้อผ้านี่อยู่ได้เมินเนิด ศรัทธาญาติโยม เพราะฉะนั้นแล้วเฮาออกไปตังนอก เฮาฮู้ว่ามันไปกุ้มเสี่ยง ปิ๊กมานี่เฮาหมั่นซักผ้า เอาผ้าแจเลยซักเลย บ่ต้องเอาไปแขวนแล้วไปค้างไว้ สำเตอเฮาไปลืมไป เฮาไปเอาเสื้อเอาผ้านั้นมา มันก็มาติดแหม สังเกตผ่อหมอเวลาเปิ้นใจ๊เสร็จเปิ้นจะเอาขว้างเลย ไอ้ชุดของเปิ้นนั่นน่ะ ใจ๊เสร็จขว้างเลย เพราะว่ามันจะติดอยู่ในเสื้อผ้าหรือกระดาษชำระตี้เป๋นผ้าเป๋นอะหยังต่างๆ เนี่ย จะอยู่ได้เมิน ตั้งแต่ อย่างต่ำ 8 ถึง 12 ชั่วโมง เกิ่งวันกั๋นเนาะ ศรัทธาญาติโยม เพราะฉะนั้นบ่ดีลืม เฮาไปตี้กุ้มเสี่ยง หื้อเฮาหมั่นเอาผ้าปิ๊กมา เอาแจซักเลย แจไว้ก่อนสักพักแล้วก็ซัก แล้วต่อไปเจื้อโควิดจะติดอยู่ต๋ามโต๊ะ ต๋ามผิวพื้นเรียบ เป๋นโต๊ะเก้าอี้อะหยังต่างๆ นานา ตี้เฮาไปนั่งไปยุบไปก๋ำนี่นะ อันนี้อยู่ได้เมิน 1 ถึง 2 วัน แหม เมินตี้ไหนหั้น วันกับ 2 วัน 1 ถึง 2 วัน อยู่ถึง 2 วัน อย่างจ๊า แล้วเจื้อโควิดจะอยู่ในน้ำ ในน้ำนี่นะ อยู่ในน้ำมันจะอยู่อย่างใดก็บ่ฮู้ อยู่ได้ 4 วัน ก็ไปปิ๊กเนี่ย ก็มันอยู่ในน้ำ ก็เอาไปปั่นเครื่องซักผ้าหั้น จบข่าว ก็มันก็ไปตุ่มใส่กาน้ำฮ้อนนั่นน่ะ มันไปอั้นน่ะกะ อยู่ได้ 4 วันเนี่ย ศรัทธาญาติโยม และอันนี้สำคัญตี้มันใก้โต มันจะติดอยู่ในธนบัตรหรือแบงก์ หรือสตางค์เฮานี่นะ อยู่ในแบงก์เนี่ย อยู่ได้เมินถึง 5 วันกั๋น อ๋อ มันจะเป๋นกั๋น จับไปจับมา เอา ซื้อของหน่อย ยื่น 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 บ่าเดี่ยวเปิ้นใจ๊แบบไอ้กด แบบไอ้โอนเอา มันจะปลอดภัยกว่า อันนี้จะอยู่ในแบงก์ได้เมินถึง 5 วันกั๋นเนาะ ศรัทธาญาติโยม แล้วตี้สำคัญตี้สุด ตี้ว่าแฮงตี้สุดตี้จะอยู่ก็คือ เจื้อโควิดเนี่ยจะอยู่ในตู้เย็นตี้อุณหภูมิต่ำกว่า 4 องศาเนี่ย อยู่ได้เป๋นเดือน แต่ปกติตู้เย็นทั่วไปเปิ้นจะแป๋งมา 5 องศาเนาะ แต่ถ้าตู้เย็นบ้านไทย 4 องศาก็โควิด ก็โควิดมันสลิดไปหัดไตในตู้เย็น เฮาก็บ่เข้าใจ๋ ก็บอกว่ามันหล่นไป โควิดมันจะเปิดประตู๋แวบ อยู่ในตู้เย็นเลยนะ อย่า ตอนเฮาเปิดเนี่ย มันหล่นเข้าไปอะ อ๋อ อย่าละอ่อนนะ โควิดนี่ก็อย่าละอ่อน ไป มันจะอยู่ได้เป๋นเดือนน่ะนะ ไปแหมบในตู้เย็นแบบ ทำโมโควิด อันนี้ก็เป๋นเกร็ดความฮู้จากโฮงบาล กระทรวงสาธารณสุข จากโฮงบาลเปิ้นแจ้งมา เป๋นเกร็ดความฮู้ไว้หื้อศรัทธาญาติโยมเนี่ย ได้เอาเป๋นเกร็ดความฮู้ ได้เอาไปฮู้ว่า อ๋อ อันเฮาได้ระวังเนื้อระวังโต๋ ครับ จะได้บ่ประมาทในก๋านใจ๊จีวิต เพราะแต่ละอย่างนี่มันเป๋นระบบก๋านใจ๊จีวิตของเฮาโดยตรง ใช่ครับ เพราะว่าก๋านกำโต๊ะ กำหั้น กำนี่ กำแบงก์ ธนบัตร ธนาคาร ไปจิกจับจ่ายใจ๊สอยในก๋าในลี ครับ แล้วก็กำประตู๋กา ในตู้เย็นกา แต่เฮามาเฮ็ดบ่าเดี่ยวเนี้ย มาแหมบยังตู้เย็น เฮานี่ก็ยังงืดเลย มันเข้าใจ๋ คือเฮาไปซื้อของ บางครั้งมันติดในของเนาะ ติดในของ ติดหยังมาปุ๊บ เฮามาเถิงก็เอาโจงใส่ตู้เย็นไว้ก่อน อย่างมันก็จะแจอยู่อะ มันจะไปแผ่อยู่ในตู้เย็นอันนี้ กำนี้ก็ซื้อมา ก็ซื้อว่าซื้อฝา แอลกอฮอล์ฉีด เออ บ่ฉีด ซื้อฝา ไปตากไว้ก๋างบ้านปู๊น วันค่ำรุ่งเจ๊ามาก็มาเก็บเอา ก็เถิงบอกว่าบ่าเดี่ยวเนี่ยมันกู้ฮ่อมกู้ฮอย มันมีกู้อย่างกู้ตี้อะ เพราะฉะนั้นมันเถิงบอกว่า เปรียบเหมือนสนามรบ เวลาจะออกจากบ้านปุ๊บ เฮาต้องระวัง บ่ฮู้ว่าจะไปเหยียบกับระเบิดเมื่อใด ครับ เนี่ยมันมีกู้ตี้กู้ตางกู้ฮ่อมกู้ฮอย มันแก้นี่แก้ยาก ก็เฮาบ่จ้วยกั๋น เปิ้นว่าเมื่อวิถีชีวิตของเฮามันเปลี่ยนไปต๋ามโลก ใช่ครับ เฮาก็จะต้องปรับตั๋วหื้อเข้ากับยุคสมัย ใช่ครับ ปรับตั๋วหื้อเข้ากับวิถีตี้มันเกิดขึ้น โดยบ่ใจ้ว่าเฮาเกยอยู่จาอั้น โอ้ โควิดติดบ้านติดเมือง ก็กูเกยอยู่จาเอี้ย วิดก็วิดก็ต๋าย จะมาหยัง กูตึงสูญโลก อันนี้ก็โพดโธ่ เต้นกองเราต๋ายเต๊อะเฮ้ย เฮาก็บ่ใจ้ว่าจังว่าอย่างใดแหละ ตึงบ่เสียดายนะ เออ นี่เสียดายอะ คนลึก ลึกอี้นะ ครับ อ้าว ญาติโยม 9 โมง 30 ปลายจะ 40 แหม 20 นาทีอะ ใค่ได้ยินเสียงญาติโยมโทรมาฮ้องบ่าเดี่ยวนี้นะ ใค่ได้ยินเสียงญาติโยมศรัทธาโทรมา โอ้ จ๋าเป๋นก๋ำลังใจ๋หื้อแก่กั๋นและกั๋นเน่อ ญาติโยมเน่อ อ้าว โทรตี้เบอร์ 082 611 2245 082 611 2245 หลายต้านหลายคนก็บอกว่า โอ้ อู้ไปนัก อู้ไปหลาย จ๋ำจื้อตุ๊เจ้าสองต๋นนี่ก็บ่ได้ติ๊กบ่ได้ต๋าย ต๋นนี้จื้อตุ๊เค้ก แหมต๋นตุ๊แดง ต๋นเฒ่า อู้ เฒ่าใส่แว่นต๋า ตุ๊แดง เฒ่าว่านั่นเลย ต๋นนี้คือตุ๊แดง รูปหล่อนี้ตุ๊เค้ก นี่ นี่ตุ๊เค้ก นี่ตุ๊แดง เพิ่มนะจ๊ะตวยก่อน เออ บ่ต้องเลย อ้าว โทรมาเน่อ 082-611-2245 แล้วก็ถามว่า เอ๊ะ ทำไมตุ๊เจ้าบ่าเดี่ยวนี้ยังอู้ อย่าใค่อู้ไปตวย ใค่โหไปตวย อู้นั่นอู้นี่ อยากจะหื้อญาติโยมอารมณ์ดี ใช่ครับ อยากจะหื้อบ่เครียดกั๋น เพราะว่าเฮาเครียดกับเศรษฐกิจ เฮาเครียดกับสถานการณ์ไปปอคนแล้ว ก็มาฟังตุ๊เจ้า โอ้ เดี๋ยวมาเครียดเรื่องธรรมะแหม อู้จะอั้นจะอี้ โอ้ กำบาลี กำธรรมะ ป้าลุง อี่ป้อ อี่แม่ แป๋ตึงบ่ออก ก็บ่ได้มาอู้ เฮาก็เลยอู้กับญาติโยมด้วยความเป๋นกั๋นเอง อยากจะหื้อญาติโยมเข้าใจ๋ แล้วก็อยากจะหื้อญาติโยมได้ฮู้ว่าบ่าเดี่ยวเนี้ย โลกของเฮามันเป๋นจาอี้ เฮาก็เครียดล้ำไปแล้ว เอามาฟังตุ๊เจ้าแล้ว โอ้ ผ่อนคลายคลายเครียดไป มีจีวิตดีๆ ไปแหมอะ ใช่ครับ ก็คือเป๋น เปิ้นฮ้องว่า อย่างน้อยเนี่ย ศรัทธาญาติโยมบางท่าน บางคนตี้เฮาเกยไปเยี่ยมไปเยียนมา นอนติดเตงก็มี มีวิทยุไอ้อันนั่งฟัง นอนฟังอยู่ตี้วัดบ้าน อยู่ตี้บ้าน เฮาก็ เปิ้นก็เครียดปออยู่แล้วเนาะ เปิ้นก็เครียดปออยู่แล้ว เปิ้นก็กึ๊ดหั้นกึ๊ดนี่ แต่มาฟังธรรมะ ซ้ำมาฟังธรรมะแล้วก็มาตั้งใจ๋ฟังนะ นะโมตัสสะ แล้วก็อู้ภาษาบาลีอะหยังต่างๆ นานา คือคนเฒ่าเฮาก็เข้าใจ๋ คนเฒ่าเปิ้นบ่ได้เฮียนมา เปิ้นก็แป๋บ่ได้ เปิ้นก็บ่เข้าใจ๋ความหมาย เปิ้นฟังได้ แต่เปิ้นแป๋บ่ได้ว่าความหมายมันคืออะหยัง ครับ ในภาษา ในแต่ละภาษา ในแต่ละบทแต่ละอย่าง แต่เฮาเอามาวิวัฒนาการ มาเปลี่ยนแปลงต๋ามยุคต๋ามสมัยไป แล้วก็ประยุกต์กั๋นเข้าไป โดยว่าเป๋นธรรมะวาไรตี้ หื้อศรัทธาญาติโยมเนี่ย ฟังเข้าใจ๋ง่าย ฟังแล้วม่วน ฟังแล้วใค่โห่ไปตวย มีความสุขไปตวย เป๋นก๋านหื้อธรรมะแบบบันเทิง หื้อศรัทธาญาติโยมบ่ฟังเข้าใจ๋ง่าย ลองสมัยบ่าเดี่ยวนี้ ลองไปบอกละอ่อนไปฟังธรรมะ ไปฟังธรรมตี้วัดก่อ เปิ้นมันตึงบ่ไป มันตึงบ่เข้าไปนะ ขนาดแม้แต่คนเฒ่าไปนั่งฟังธรรมเนี่ย ยังนั่งหลับซับโหปะงกปะงกก็ยังมีอยู่ ครับ ฮับสายก่อน ฮับสายเน่อ เจริญปอน นมัสการเจ้าค่ะ สาธุโยม อันนี้ไทยจากที่ไหนนี่ จากเชียงใหม่ค่ะ จากเชียงใหม่เนาะ ค่ะ ฟังจาก 104 หรือเปล่า อ๋อ ไม่ทราบเหมือนกัน เฟซบุ๊กใช่ไหม กดไปกดมากดไป อ๋อ เออ สนุกดีก็เลย สนุกดีแล้ว แล้วฟังแล้วเป็นไงบ้าง ก็ฟังรู้เรื่องบ้างนิดๆ หน่อยๆ อ๋อ อ๋อ มันเป็นภาษายองเนาะโยมเนาะ ค่ะ แต่ก็พอเข้าใจได้ใช่ไหม ติดเชื้อเนี่ยค่ะ อ๋อ ดีละ ดีละ ดังนั้นก็ ค่ะ คือเขาแจกคงแจกของ แจกข้าว แจกข้าวกล่องอย่างเงี้ยนะคะ ครับ พี่แกเล่นแบบไม่ห่างเลยค่ะ คือพนักงาน ไม่ใช่พนักงานสิ เขาเรียกอะไรอะ ผู้ที่มาแจกเนี่ยเหรอ ตำรวจอะนะ เขาบอก อ๋อ เจ้าหน้าที่ เรียงแถวบอกให้ห่าง พี่แกไม่ห่างเลยอะ หมายถึงที่เชียงใหม่นี่เหรอโยม ใช่ค่ะ คือต่างคนต่างอยากได้ ไม่ห่างเลย ที่ไหน ที่ไหน ที่ไหนเหมือนกันหมด อ๋อ ถอยไป ถอยไป พี่แกก็ไม่ถอย โอ้โห ด้วยความที่ความอยากได้ขึ้นมา แล้วก็ความที่ระวัง กลัว ความกลัวป้องกันเนี่ย มัน เขาไม่ทันคิดเนาะ เออ ไม่ได้หรอกค่ะ แบบ คือเท่าที่ดิฉัน ดิฉันว่ะ เท่าที่หนูแบบว่าดูๆ แล้วนะคะ อ่าฮะ หนูก็เป็นเกาด้วยแหละ อ๋อ เนี่ยค่ะ อ๋อ ถอยไป ถอย ถอย พี่แกก็ไม่ถอย แล้วก็ดู เอ้า ไม่ได้นะ ดังนั้นมันจะเป็นการเสี่ยงในการติดเชื้อ ก็พี่แกไม่ถอยอะค่ะ ใช่ ดังนั้น อ๋อ เดี๋ยวเราก็ให้เจ้าหน้าที่เป็นคนเตือนเขาอะเนาะ โอ้ย แบบ โอ้ ปวดหัว มันก็ต้องบอกเจ้าหน้าที่เป็นคนตักเตือนแล้วเป็นคนบอกเขาเนาะ อย่างเคร่งครัด อย่างเคร่งครัดด้วย ก็ยังแบบ ยัง คือพูดง่ายๆ อะ ถอยบ้างไม่ถอยบ้างอะ แล้วด้วยความที่กลัว กลัวจะไม่ทันด้วยไง โอ้ย ของมันได้อยู่แล้วค่ะ ใช่ แต่ที่แกเล่นแบบยังไงไม่รู้ ผมไม่ทราบ นั่นแหละ ด้วยความที่เขาไม่คิดแบบเราไง ก็ไม่เป็นไร ดังนั้นก็ให้เขาค่อยๆ ปรับตัว ให้คนรอบข้างอะไรช่วยเตือนเขา เดี๋ยวเขาก็คิดได้เองอะเนาะ เตือนไม่ฟังหรอกค่ะ คนพวกนี้ นั่นนะ เจอหน้าเก่าๆ เดิมๆ อ๋อ ดังนั้นก็อยู่ที่กรรมที่เวรของเขาแล้วแหละ ถ้างั้นน่ะ ใช่ค่ะ กรรมที่เวรของหนูด้วยแหละ อ๋อ ไม่เป็นไร โยมก็สู้ๆ โยมก็อย่าคิดมาก อย่าท้อนะโยมนะ แต่แสดงว่าโยมอะยังมีสติอยู่ไง อะไรนะ เมื่อวานนะ น่าจะเมื่อวานหรือเปล่า น่าจะเมื่อวาน ตำรวจบอกว่า ไหว้สาแล้วคุณป้า เข้าแถว เข้าแถว ไหว้สาแล้วครับ ไหว้สา ไหว้สาคุณป้าอย่างเงี้ยเหรอ ปวดหัว โอ้ ไหว้สาคุณป้า ก็แสดงเจ้าหน้าที่ก็สุดๆ แล้วไง เล่นไหว้สาเลยอะ อ๋อ บางทีก็ใช้คำไม่ถูกเนาะ ปวดหัว คือเขาแจก เขาแจก คือขอให้เป็นระเบียบก่อน แล้วเขาจัดระเบียบให้แล้ว ทำไมไม่เป็นระเบียบกันบ้าง ใช่ ดังนั้นแบบนี้แหละ เรา มันมีบาง การจัดระเบียบ อยู่ที่การจัดระเบียบด้วย ตำรวจเขาจัดระเบียบให้แล้วค่ะ เขารู้ ดังนั้นมันอยู่ที่ตัวของเขาแล้วแหละ เพราะว่ากฎระเบียบอะไร เจ้าหน้าที่คนรอบข้างไม่สามารถเตือน ไม่สามารถบอกได้ ดังนั้นก็มันอยู่ที่ตัวของเขาละ ว่าเขาทำแบบนี้ เขาอยู่แบบนี้ เป็นแบบนี้ เขาไม่ฟังใคร น้ำล้นแก้ว ใช่ นี่คนประเภทนี้คือน้ำล้นแก้วนะโยมนะ ใช่ค่ะ ดังนั้นเวลาเราไปอยู่แบบเนี้ย เราก็จะต้องทำตามกฎระเบียบของเขา เออ ใช่ ไม่เป็นไรเนาะ ได้ เป็นกำลังใจให้โยมนะโยมนะ ค่ะ สาธุ สู้ๆ เจริญพร วันเสาร์ ทุกวันเสาร์ ทุกวันเสาร์ 8 โมงถึง 10 โมงเช้า 8 ถึง 10 โมงนะโยมนะ อ๋อ 8 โมงถึง 10 โมงเช้าเหรอคะ ใช่แล้ว หลังเคารพธงชาติทันทีเลย อ๋อ แล้ววันอาทิตย์ล่ะคะ วันอาทิตย์ไม่ได้ออก จะเป็นรูปอื่น อ๋อ ใช่จ้ะ โยมก็ฟังได้ทุกรูปเลย ไม่ วันเสาร์วันเดียวใช่ไหมคะ ใช่ แต่มาออกวันเสาร์วันเดียวนะ ทีมงาน เอ้ย สองรูปเนี่ยนะ ค่ะ ค่ะ ดังนั้น อ๋อ ขอนมัสการนะคะ เจริญพร สา ธุ สาธุ ค่ะ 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 สวัสดีค่ะ เจริญพร อาจารย์เจ้า สาธุ โยมมาแล้ว เสียงแจ้วแจ้ว วันนี้ฟังชัดเจนเนาะ เจ้า เออ จากแม่ปานนะเจ้าเด้อ ได้ยิน ได้ยินทีเนาะ ปุ้นเนาะ เจ้า ชัดเจนดีเจ้า ดีแล้ว ตางปุ้นฝนตกก่อ เมืองปานฝนตกก่อ เจ้า ฝนตกกาบ่าเดี่ยวเนี่ย ฝนตกแต่ก็นิดหน่อยเดียว อ๋อ ตางเพชรนี่ 3 วันมาแล้ว บ่มีสักเม็ด เออ โอ้ ดีใจ๋เนาะ แม่อยู่บ้าน ซึ่งวันตี้พ่อแม่ผ่าตัดแม่ก็ฟังกุศลกุศลทุกสถานีอะลูก อ๋อ ดีละ ดีละ โยมแม่ฟังธรรมะ ฟังไปเมินๆ เป๋นยาใจ๋ เป๋นวัคซีนใจ๋นะแม่เน่อ เจ้า เพราะว่าแม่ไปงานศพของหลานเนาะ อัน อ๋อ เพราะว่าแม่ก็ฮู้อะ เพราะว่าคนนั้นมันเปิ้นก็อันลูกผู้เข็นมาเปิ้นก็อันโรคติ๊กๆ เนาะ พอดีว่าแม่ของเปิ้นไปนอนตวยน่ะ เปิ้นเอาไปอยู่โรงพยาบาลแม่ปานเนาะ เปิ้น เปิ้นก็หาย เปิ้นก็ฮู้แล้วอะ อ๋อ คนข้างบ้านน่ะ มาว่าหื้อแม่ติ๊กๆ ว่า ต๋อนน่ะกูยังว่ามันเป๋นอีกล้วยของแม่เนาะ ตี้ต๋ายเนี่ย เพราะมันเป๋นมะเร็งนะเจ้า อันเปิ้นก็มาเยี่ยม เยี่ยม เยี่ยม ตี้มันเจ้าของผัว เจ้าอันของเจ้าของผัว ทีเนี้ย โอ้ย ไปเอาอันเจ้า เอาผ้าอนามัยตัวน่ะ เพราะว่าหลานเป๋นครูอยู่ต๋ามเนาะ คือหามาเจ้า 14 วันน่ะ อ๋อ ฟ้าทะลายโจรนี่นะ เจ้า แม่บ่ต้อง แม่โยมบ่ต้องเครียดนัก ถ้าเครียดนักซ้ำจะเป๋นไปใหญ่ ดังนั้นใจ๋ร่มๆ ถ้าเปิ้นว่าหื้อเฮา มันก็อยู่ เฮาก็บ่ต้องไปหยังกับเปิ้น บ่ต้องไปตอบโต้ เพราะว่าตั๋วเฮา เฮาฮู้ตั๋วของเฮาเองแล้วว่าเฮาบ่ได้เสี่ยงขนาดนั้นไง เจ้า เฮาบ่ได้กลุ่มเสี่ยงขนาดนั้นน่ะ แต่ว่าเถิงแม้ว่าเปิ้นมาว่าหื้อเฮา อันนั้นก็แล้วแต่เปิ้นน่ะ เดี๋ยวเปิ้นเอาความสบายใจ๋ของเปิ้นว่า เฮาบ่ต้องไปฮับกำอู้ของเปิ้นมาใส่สมองหรือใส่ใจ๋เฮา เดี๋ยวมันจะเครียดไปกั๋นใหญ่เนาะ ดังนั้น แม่ผ่าตัดนะเจ้า แม่ผ่าตัดหลายปี๋แล้วกา แม่ผ่าตัดมาหาได้ 8 เดือนอยู่ อ๋อ เป๋นก๋ำลังใจ๋หื้อโยมแม่เน่อ ขอหื้อหายไวๆ แล้วก็ อยู่ดีมีสุข บุญฮักษาเน่อ แม่ก็เป๋นภาพจิ๊กๆ อะลูก บ่เป๋นหยังโยมแม่ โยมแม่ก็บ่ต้องเครียด บ่ต้องกึ๊ดนัก กะเดียวก็จะไปกั๋นใหญ่ มียาหยังก็กิ๋นไป แต่ว่าจะไปกิ๋นนักเน่อ ดูแลสุขภาพตวย เจริญพรเน่อ สาธุ นี่มาแล้วญาติโยม อ้าว 9 โมง 40 ป๋าย ยังมีเวลาแหมอยู่ ครับ เฮาก็จะฮับสายหน้าไมค์ไปเรื่อยๆ แม่นว่าญาติโยมจะฟังหรือว่าจะอยู่ตังใด กดโทรศัพท์ โทรมาอู้จ๋ากั๋นกับตุ๊ปี้เค ตุ๊ปี้แดง อำเภอป่าซาง ละปูน สองตุ๋นได้ 082 611 2245 082 611 2245 082 611 2245 อันนี้เป๋นเบอร์หน้าไมค์เน่อ ครับ อย่างเคสของอี่แม่แต่เจ๊านี่เนาะ ตี้เปิ้นว่าเปิ้นน่ะ เปิ้นมีคนว่าเปิ้น อันนี้เฮาบ่ต้องไปติไปตาเปิ้น มันอยู่ตี้ตั๋วของเปิ้นเนาะ เปิ้นจะฮักษาตั๋วของเปิ้นเอง แต่ว่าตราบใดถ้ายังบ่มีหมอยืนยันมาว่าเป๋น เฮาก็บ่ดีไปว่าเปิ้น มันจะบั่นทอนจิตใจ๋ ก๋ำลังใจ๋ของเปิ้น แต่อี่แม่นี่ อี่แม่นี่ อ่ะ ฮับสายก่อนเนาะ ครับ เจริญพร อยู่สันทรายกาโยม อ๋อ โทรไปครั้งแรก ยินดีต้อนรับ แล้วแม่โยมแม่ฟังจาก 104 กา ฟังดูใน เฟซของท่านอาจารย์พระครูก้า ของใครรู้อะ อ๋อ เปิ้นแชร์ไปเนาะ อ๋อ ดีละ ดีละ ติดต๋ามในช่องทางหลากหลาย เพราะว่าสื่อโซเชียล อ๋อ ดีละ ดีละ ฟังทางมือถือ ฟังเฟซก็ได้ ขอให้อู้ถ้วย เออ โยมแม่แล้ว ตังปู๊นนี่ สัญญาณเฟซ สัญญาณไลฟ์สดนี่ บ่ตะกุกตะกักเนาะ เจ้า ชัดเจนดีเจ้า เออ ดีละ ดีละ โยมแม่ก็ฟังตุ๊ต๋นตุ๊องค์เน่อ แล้วก็ฟังวันเสาร์ตวยเน่อ 8 โมงเถิง 10 โมงเจ๊าเนาะ แม่เคยไปอำเภอป่าซาง เคยไปวัดดอนน้อยอะค่ะ อ๋อ วัดอาจารย์พระครูวิมลสุตาภรณ์ ท่านมหาประเสริฐ มหาบำรุง เจ้า แต่ก่อนก็จะเอาขึ้น 96 เนาะ แล้วก็เดี๋ยวก็จะออกแล้วนะ แม่นละ แม่นละ คือวัดเปิ้นไปปีที่แล้วมาจาก อ๋อ ดีละ ดีละ เดี๋ยวเนาะ ป๊นโควิดก็มาตำเฮใหม่เนาะแม่เนาะ เจ้า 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 โมทนาบุญฮักษาเนาะ สาธุเน่อ แม่นละ เจริญปอนเน่อ อนุโมทนา เอา อ่ะ ครับ มาฟังกั๋นต่อ อย่างฟ้าทะลายโจรนะ ยังบ่เป๋นเตอ ยังบ่ฮู้โตนะ ยังบ่เป๋นเตอ ยังบ่ต้องกิ๋นเตอนะ เออ บ่ต้องกิ๋นเตอ อันนี้ฝากบอกนะ บ่ใจ้ว่าอะหยังเอะอะหยังฟ้าทะลายโจร ทั้งๆ ตี้ยังบ่ฮู้ อันนี้หมอเปิ้นเตือนมาว่า ก่อนเฮา ก่อนบ่เป๋นยังบ่ต้องกิ๋น หื้อกิ๋นน้ำกระชายไปก่อน หื้อต้มน้ำกระชายกิ๋นไปเรื่อยๆ ก่อน โหระแอนเนี่ยนะ โหระแอนเนี่ย เพราะว่าน้ำกระชายหรือโหระแอนเนี่ย มันจะเป๋นภูมิคุ้มกั๋น ครับ มันจะไปป้องกั๋นและไปสร้างภูมิคุ้มกั๋นหื้อ แต่ฟ้าทะลายโจร อันนี้จะฮักษาอาก๋านเลย อ๋อ หลังจากฮู้ว่าเป๋นแล้วค่อยกิ๋น ครับ ก็ฮู้ตั๋วว่าเป๋นแล้วค่อยกิ๋น เพราะว่าฟ้าทะลายโจรเนี่ย ก่อนเฮากิ๋นไปเรื่อยๆ กิ๋นต่อเนื่องกั๋นหลายๆ วันปุ๊บ มันจะทำหื้อตับอักเสบ แสดงว่ายามันแฮงนักแก ยามันแฮง ครับ ก็ฮู้ตั๋วว่าเป๋น โอเค กิ๋นเลย ครับ แต่กิ๋นต้องปรึกษาหมอก่อนว่า เออ จะกิ๋นอย่างใดเนาะ เฮาจะ เพราะอันนี้ตุ๊เจ้าเป๋นตุ๊เจ้า บ่ได้เป๋นหมอก็เลยบ่ฮู้ แต่เฮาได้ไปค้นคว้าไปอ่านหนังสือตี้เปิ้นรับรองมาแล้ว ผ่านมาแล้ว ก็คัดกรองมาแล้ว เลยเอามาเล่าสู่ศรัทธาญาติโยมฟัง จ๋ำกั๋นง่ายๆ ว่า กระชายหรือโหระแอนเนี่ย มีไว้ป้องกั๋นแล้วก็สร้างภูมิคุ้มกั๋น ครับ หื้อเอาต้มก่อนแล้วก็กิ๋น สำหรับฟ้าทะลายโจร เป๋นยาฮักษาอาก๋านโดยตรงเลย ครับ แต่กิ๋นหนักบ่ได้ ครับ กิ๋นหนักจะไปทำหื้อตับอักเสบ ครับ เพราะฉะนั้นต้องผ่านก๋านปรึกษาจากหมอตี้เปิ้นฮู้เหมือนกั๋น อันนั้นต้องไปปรึกษาหมอก่อน ก่อนจะกิ๋นเนาะ กิ๋นได้ แต่ว่าอาจจะกิ๋นติดต่อเนื่องกั๋นบ่ได้ ก็อยู่ตี้หมอ อยู่ตี้หมอเปิ้นจะแนะนำ ต้องไปถามหมออยู่ดี ครับ แต่ว่าอันนี้คือเป๋นว่าเป๋นยาพื้นบ้านของเฮา เฮาใค่เป๋นจื้อ ฟ้าทะลายโจรเอา ฟ้าทะลายโควิดอ่ะ เออ แต่นี่เปิ้นหันผลกั๋นมาแล้ว อย่างตี้เอามาอู้วันเนี้ย ตึงหอมแดงกา หรือว่าเอาหลายๆ อันหลายๆ อย่าง เอามาต้มเป๋นต้มยำ เครื่องต้มยำเฮานี่นะ เอามาต้มแล้วก็เอาใส่หม้อดินนี่ ต้มน้ำ หื้อมันเดือด เดือด เดือด ไอมันขึ้นปุ๊บปุ๊บปุ๊บนี่นะ เอาผ้าห่มเฮาเนี่ย ผ้าห่มขนตี้เป๋นขนเฮาเนี่ย ก็ลุมลงไปหั้น แล้วก็เฮาสูดเข้าไปติ๊กๆ เออ มันขับสารพิษนะ หันตุ๊เจ้าหลายต๋นเปิ้นทำเหมือนกั๋น อันนี้เปิ้นเอาจีวรคลุมเลย คลุมเลย หมดก้อนนี้ได้ผลดีขนาด เออ ว่าโล่งขนาดนั้น เห่อแตกนะ เห่อแตกแล้วก็มันจะโล่งอะ ครับ มันขับ อันนี้ขับสารพิษในร่างก๋ายหมดเลย ครับ เนี่ย ลองทำได้ เป๋นจักข่า ไอ้หัวข่า จักไคร้ ใบมะกรูด อะหยังพวกนี้เอามาต้มเลย เครื่องต้มยำเฮานี่แหละ ตี้มันใก้บ้านใก้โตเฮานี่เอามาได้ ครับ นะ ศรัทธาญาติโยมตังหลาย บอกไว้ก่อน มันมีตึงคุณตึงโทษ ฟ้าทะลายโจรนี่นะ ก็เฮากิ๋นนักเดียว เออ ฟังตุ๊เจ้าเปิ้นบอกหื้อกิ๋นฟ้าทะลายโจร เออ กิ๋นเอา กิ๋นเอา ตับแข็งมาตกตุ๊เจ้า ไปปรึกษาหมอ ดีตี้สุด ไปปรึกษาหมอก่อน แต่ว่าฟ้าทะลายโจรเนี่ยกิ๋นได้ ครับ กิ๋นได้ระหว่างตี้เฮาฮู้ตั๋วว่าเป๋น แต่ว่าถ้าเป๋นแคปซูล มันกิ๋นง่ายเนาะ ครับ บ่าเดี่ยวเปิ้นมีแบบแคปซูล แคปซูลนี่ก็เฮาจะกิ๋นเป๋นบางครั้ง เปิ้นจะมีก๋านบอกว่า เออ เธอกิ๋นวันละกี่เม็ด ครับ หรือว่ากี่วันเม็ด เนี่ย เปิ้นจะมีแนะนำหื้อ ครับ แต่เฮาเอาสดๆ อี้นะ เฮาต้องไปปรึกษาหมอก่อน ครับ เนาะ ก็ฝากเป๋นนะ เกร็ดเล็กๆ น้อยๆ หื้อศรัทธาญาติโยม จะได้ป้องกั๋น จะได้สร้างภูมิคุ้มกั๋นหื้อตั๋วเก่าในช่วงวิกฤตอย่างอี้เนาะ เพราะว่ามันใก้ตั๋ว แล้วของปื้นบ้านปื้นเมืองเฮานี่แหละ ของตี้เฮาปลูกเองเนี่ยบ่มีอันตรายอะหยังเกี่ยวกับสารพิษต่างๆ แต่บางอย่าง อย่างตี้ว่าเนี่ย มันจะมีตึงคุณ มีตึงโทษ เพราะฉะนั้น ของสดๆ เฮากิ๋นต๋ามตี้ ไปปรึกษาหมอก่อน แต่ถ้าเป๋นแคปซูล ก็จะมีฉลาก มีแนะนำหื้อเฮา แต่น้ำกระชาย หรือว่าโหระแอเนี่ย เอาไปต้มก่อนเนาะ ต้ม เอาไปปั่น แล้วก็เอาไปต้ม แล้วก็ตักกิ๋นน้ำมัน อันนี้ก็กิ๋นได้เรื่อยๆ กิ๋นเป๋นน้ำชา อันนี้มันจะสร้างภูมิคุ้มกั๋นในตั๋วเฮา อ่ะ ก็ฝากกั๋นเอาไว้นะ อ่ะ สุดท้ายนี้ก็เหลือเวลาแหม 3 นาที ประมาณ 5 นาที ครับ ก็เฮาจะมาปั่นปอนกั๋นเนาะ ปั่นปอนหื้อศรัทธาญาติโยมกั๋น ช่วงนี้ก็ช่วงโควิด ช่วงวิกฤต ตี้ว่าเจ้าต้อง กู้คนต้องมีก๋ำลังใจ๋หื้อตั๋วเก่า แล้วก็ก๋ำลังใจ๋หื้อกับเปิ้นรอบข้าง เฮากู้คนจะร่วมสู้กั๋นต่อไป สู้กั๋นไปหื้อเถิงตี้สุด และต้องฮักษาจีวิตของเฮาหื้ออยู่รอดตลอดรอดฝั่งกั๋นไป ขออวยพรอวยชัยหื้อกับศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ หายจากโควิด หายจากกลุ่มเสี่ยงต่างๆ และก็หื้อจีวิตอยู่อย่างมีความสุขตลอดปี๋ตลอดไป จโย จยะวรดิถี จักปันปอนดีหื้อกั๋นตั๋วหน้า ป้อแม่ปิต๋า อาวอา หน้าป่าฝูงหมู่ศรัทธาญาติมิตร ขอจุ่งสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้หญิงจาย ฟังธรรมกั๋นแล้วสุขใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาจะไปละ มีคนนับถือฤทธีเตจะ เจริญก้าวหน้ายาวนาน ป๊นจากตุ๊กข์สุขสามประก๋าน อายุยืนนานเหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า อยู่ดีมีสุข มีโจคมีชัย จุผู้จุคน จุต๋นจุองค์ ขออนุโมทนา ขอเจริญพร ขอเจริญ